أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ކުޑަކުޑަ ބްރޭކަކަށް ފަހު ނުވަތަ ކުޑަކުޑަ ދުވަސްކޮޅަކަށް ފަހު އަނެއްކާވެސް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކޮންމެ ދުވަހަކުވެސް 11 ޖަހާއިރު މި ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމަށް، މި ހާލަތާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކުރާ ޚާއްޞަ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އަދި މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމަކީ ވެސް ހަމަ އެހެން ޕްރޮގްރާމްތަކެކޭ އެއްފަދައިން ވަރަށް މުހިއްމު މައުޟޫއެއް ކަނޑައެޅިގެން ދެ ޝޭޚަކާ އެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މިއަދުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ޕްރޮގްރާމް ހުށަހަޅަންޓަކާ މިއިންދީ އަޅުގަނޑު އިބްރާހިމް ރަމީޒް. އަޅުގަނޑާ އެކީގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ ފަދައިން މި ޕްރޮގްރާމްގަ ކޮންމެ ދުވަހަކުވެސް ދެ ޝޭޚަކު އިންނަވާނެ. އެގޮތުން މިއަދުވެސް މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންގެ މައުޟޫއަށް ނުވަތަ މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ދެ ޝޭޚަކު ވަޑައިގެން އެބައިންނެވި. އަޅުގަނޑުގެ އެންމެ ގާތުން އަޅުގަނޑު ހުރިހާ ބޭފުޅުންގެ އުސްތާޒް ފަހުމީ. އައްސަލާމު ޢަލައިކުމް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ވަރަށް ގާތް އަޚެއް އަޅުގަނޑުގެ އުސްތާޒް ޝޭޚް ޙުސައިން އަންޞާރު. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑުގެ މި ޕްރޮގްރާމަކީ އާއްމު ގޮތެއްގަވެސް މިކަހަލަ ވަރަށް މުހިއްމު މައުޟޫތަކަށް ވާހަކަ ދެކެވޭ ޕްރޮގްރާމެއް. މީގެ މައިގަނޑު ބޭނުން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ހިފޭކަން ވަރަށް ގިނަ ބޭބޭފުޅުންގެ މެސެޖްތަކުން ނުވަތަ ބޭބޭފުޅުންގެ ވާހަކަތަކުން އެނގޭ. އެހެންމަ މިއަދުގެ މައުޟޫއަކީ ވަރަށް ޚާއްޞަ މައުޟޫއަކަށްވީމަ، މައުޟޫގެ ވާހަކަ އަޅުގަނޑު ތަންކޮޅެއް ފަހުން ދަންނަވާލާނަން. އެހެން ނަމަވެސް އޭގެ ކުރީގަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ވާހަކައެއް ކުޑަކުޑަކޮށް ދަންނަވާލާނަން. މި ޕްރޮގްރާމް އާއްމު ގޮތެއްގަ މި އަންނާނީ ހޯމަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހާ ހަމަޔަށް ކޮންމެ ދުވަހަކު 11 ޖަހާއިރު. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ތިބޭފުޅުން ބަހައްޓާ ގާތްކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން މިއަދުގެ މައުޟޫ އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މިއަދު މިއޮތީ ވަރަށް މުހިއްމު މައުޟޫއެއް. މި ދަނޑިވަޅަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ މައުޟޫއެއް. އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ނުވަތަ ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ ފަދައިން ނުވަތަ ލޯބިކުރާ ފަދައިން ތިމާގެ އަޚާޔަށް ވެސް ލޯބިކުރުން ނުވަތަ އެގޮތަށް އެދުން. މީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވާހަކަ ދައްކާލެވޭނެ މައުޟޫއެއް. އެހެންނަމަވެސް އޭގެ ކުރީގަ އަޅުގަނޑު ހަމަ ވަކިވަކިން ބައެއްކަހަލަ ހިސާބުތަކަށް ބައެއްކަހަލަ ކަންތައްތަކަށް އަލި އަޅުވާލާނެ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ މި އެކަކު އަނެކަކަށް ލޯބިކުރާ ފަދައިން ނުވަތަ އެކަކަށް އެދޭ ފަދައިން އަނެކަކަށް އެދުމޭ މި ބުނަނީ އަސްލު ކީކޭތޯ؟ ކޮބާތޯ މީގެ މަފްހޫމަކީ އުސްތާޒް ފަހުމީ؟ އާދެ، بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، ދެންމެ ފައްޓަވަމުން ރަމީޒް ވިދާޅުވި ފަދައިން މިއަދުގެ މައުޟޫއަކީ އެކަކު އަނެކަކު ދެކެ ލޯބި ވުމުގަ ގެންގުޅެން ޖެހޭ އުސޫލުތަކެއް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންގެ އުއްމަތަށް މިއޮތީ ވިދާޅުވެ ދެއްވާފަ. ވަރަށް ގިނަ ހާލަތްތަކެއްގަ، ވަރަށް ގިނަ ޙަދީޘްތަކެއްގަ، ވަރަށް ގިނަ ހާދިސާތަކަކުން މިކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެއީ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސު ދެކެ އެންމެ ލޯބިވާނެ. އެއީކީ ހަމަ ޝައްކެއް ވެސް އޮތް ކަމެއް ނޫން. އެހެން ނަމަވެސް ދެން އެ ލޯބި ފެތުރިގެން ދާއިރުގަ އަންނާނެ ދެން ގާތްކަން އޮންނަ ވަރަކާ އެމީހަކު ދެކެ ލޯބިވާންވީ ކޮންމެ ސަބަބެއް އޮވެގެން، މިސާލަކަށް ފައިދާއެއް ނޫނިއްޔާ ލިބޭނެ ނަސޭހަތެއް މިކަހަލަ ކޮންމެސް ކަމަކާ ހުރެ މީހެއް އޮންނަ ކަމެއް މި ލޯތްބަކީ. ދެން އެކަމު ދެންމެ ތި ސުވާލު ކުރެއްވީ މި ލޯބި މި ކިހިނެއް އޮންނަ، ކޯންޗެއްހޭ މި އެއްޗަކީ، ކިހިނެއްހޭ މި ކަމެއް އޮންނަން މި ޖެހެނީ؟ އެހެންނޫންތޯ؟ މައިގަނޑު ގޮތުގަ އަސްލުގަ މީގެ މި ބުނަން މި އުޅެނީ ކީކޭތޯ؟ މިސާލަކަށް އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އަޚާ ދެކެ ވަރަށް ލޯބިވޭ. ދެން ވަރަށް ގިނަ ފަހަރަށް އެހެން ނަމަވެސް މި ހަދިޔާއިން އެއްޗެއް ދެނީ ނުވަތަ މީހަކަށް އެއްޗެއް ބޭނުންވެގެން ދެނީ. ދެން އަޅުގަނޑު ބަލާނީ އަޅުގަނޑު ބޭނުން ނުކުރާ އެއްޗެއް ނޫނީ ތަންކޮޅެއް ނިކަމެތި އެއްޗެއް ކަހަލަ ގޮތަކަށް ދެވޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑެއް ލޯބިއެއް ނުކުރޭ އެކަމަކަށް. އިނގޭތޯ؟ އެހެންވެ މީގެ ކުރުކުޑަ އުނދަގޫ މީގަ މި އަނެއް ފުރަތަމަ އެހެން ތި ސުވާލު ކުރެއްވީ މި ލޯބި މި ކޯންޗެއްތޯ؟ އާދެ. ނޫން، ހަގީގަތުގަ ތިމާގެ އަމިއްލަ ނަފްސު ދެކެ ވާ ލޯބިކަމަށް ބެލިޔަސް، އަދި އެހެން މީހަކު ދެކެ ވާ ލޯބިކަމަށް ބެލިޔަސް، އަދި އަޅުގަނޑުމެން ގެންގުޅޭ ތަކެތި، މުދާ، މި މަގާމް، ނުފޫޒް، މިއިން ކޮންމެ އެއްޗެއް ދެކެ ވާ ލޯބިކަމަށް ބެލިޔަސް، އެ އެއްޗަކީ އެއީ ތިމާ އެކަމަކަށް އޮންނަ ރުހުން، ބޭނުން ވުން، އިނގޭތޯ؟ ރުހުމާ ބޭނުން ވުމާ، ކަމުދިއުމާ، މިކަންކަމަށް މި ކިޔަނީ. ދެން އިނގޭތޯ؟ ދެން މީތި މިސާލަކަށް ކުޑަކޮށް ތަފްސީލުކޮށް ނޫނީ، ތަފްސީރުކޮށް ނޫނީ، ޝަރަހަ ކުރާ ކަމަށް ވަނީ ވިއްޔާ، އޭގެ މާނަޔަކީ މިސާލަކަށް ތިމާ އެހެން މީހަކު ދެކެ ލޯބި އެބަ ވަމޭ ނުވަތަ ވޭ ބުނެފި އޭގެ މާނަޔަކީ އެމީހެއްގެ ސިފަޔާ، އެމީހަކު ދައްކާ ވާހަކަޔާ، އެމީހެއްގެ އަޚްލާގާ، އުޅުންތަކާ، ގުޅުންތަކާ، މިހެން ގޮސް ކިޔާނެކަމުން އެމީހެއްގެ ކޮންމެ ކަމަކީ އޭނާއަށް ވަރަށް ކަމުދާ ކަމެކޭ. އިނގޭތޯ؟ މި މައިގަނޑު ގޮތެއް. ދެން ބަލާލަމާ ހިންގަވާ މި އަޅުގަނޑުމެން ލޯބި ވާންވީ، ލޯބި ގެންގުޅެންވީ ދެންމެ މި ދެންނެވި ސިފަތަކަށްތޯ؟ މިސާލަކަށް، އަޅުގަނޑު މިސާލަކަށް ލޯބި ވާން ޖެހޭ ޝަރުޢީ ގޮތުން، ޤާނޫނީ ގޮތުން، އަދި ދުނިޔެވީ ގޮތުން ޖެހޭ މީހަކު ވެދާނެ ވަރަށް ސިފަ ހުތުރު މީހެއް، ވަރަށް ކަޅު މީހެއް، ވަރަށް ފަލަ މީހެއް. އެހެން ވެއްޖެއްޔާ ދެން އެމީހަކު ދެކެ ލޯބި ނުވާންވީތޯ؟ މާނައަކީ އޭނަ ހުންނަ އެޕިއަރެންސެއްގެ ސަބަބުން އޭނަ ދެކެ ލޯބި ވާންވީތޯ ނުވާންވީތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަނީ ކުރިން އަޅުގަނޑު ދެންނެވި އެ ލޯބީގެ މި ޝަރަހަ ނުވަތަ އޭގެ ތައުރީފު ޑެފިނިޝަން ރަނގަޅެއް ނޫން ދޯތޯ؟ އާދެ. އެހެން ދޯ ވަނީ؟ ދިމައެއް ނުވޭ. ދިމައެއް ނުވޭ. އެކަމް އެއީ، އެ ޝަރަހަޔަކީ އެއީ އާންމު ގޮތެއްގަ ކަން އޮންނަ ގޮތް، ކަން ހިނގާ ގޮތް އިނގޭތޯ؟ މީހުން މީހުން ދެކެ ލޯބިވުމާ، ކަމުދިޔުމާ، މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެން މާއްދީ އެއްޗިއްސަށް ފިހާރައަކަށް މި ގޮސް ވަނީ. ވަންނައިރުގަ މި ފެންނަނީ ސެންޓުފުޅި. އެ ސެންޓުފުޅީގެ އަގު ފަހަރެއްގަ ވަރަށް ކުޑަކުޑަ އަގަކަށް ވެދާނެ. އެކަމަކު ސެންޓުފުޅި ހުރި ސޫރަ ހުރި ގޮތުން އެ ޑިޒައިން ކޮށްފަ ހުރި ގޮތުން މިސާލަކަށް ވިޔަފާރީގެ އުސޫލުން ބައެއް މީހުން އެއްޗެހި ޑިޒައިން ކޮށްލާފަ ހުންނާނެ. ދެން ހަމަ ފެންނައިރަށް ލޯބިން އެ ގަންނަ ހިތްވާ ކަހަލަ ގޮތަކަށް. މިސާލަކަށް ސުވެނިއާއެއް ގޮތަށް ނޫނީ ހަދިޔާއެއް ގޮތަށް ގޭގަ މިހެން ދައްކާލަ ބަހައްޓަން ވެސް ހަމަ ވަރަށް ރީތި އެއްޗެކޭ މި. އިނގޭތޯ؟ ބައެއް މީހުން ހުންނާނެ ހަމަ މި ސެންޓުފުޅި ހުސްވީމަ ވެސް ހަމަ އަތުރާލާ ބަހައްޓާ އެ ފުޅިތައް ރީތިކަމުން. ފުޅީގެ ރީތިކަމުން. ފުޅީގެ ރީތިކަމުން. އާދެ. އެއީ ހިތްހަމަޖެހުން ލިބޭ ކަމެއް. އެ މިދެންނެވިހެން އަޅުގަނޑުމެން ހިތަށް ހަމަޖެހުން ލިބޭ ކަންތައްތަކެއް އެބަ ހުރި ލޯތްބާ ގުޅިފަ. އެހެންނަމަވެސް މި އިސްލާމް ދީނު އަޅުގަނޑުމެންނަކީ މުސްލިމު. އަޅުގަނޑުމެން ވާހަކަ މި ދައްކަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކުލުނާ، ލޯތްބާ، ރުހުމާ، ހަމްދަރްދީއާ މި އެއްޗިހިތައް އޮންނަން އެބަ ޖެހޭ އޮންނަންވީ ކިހިނެއްތޯ އެ ވާހަކަ ދައްކަން މި އިނގޭތޯ. އަދި އަމުދުން މިކަހަލަ ހާލަތެއްގަ، އަޅުގަނޑުމެންނަށް ގާތްތިމާގެ މީހެއްގެ ފަރާތުން ވެސް ހަމަ މާއްދީ އެހީއެއް ލިބުން ދަތިވެދާނެ މިސާލަކަށް މި ހާލަތުގަ އިނގޭތޯ. ބައެއް މީހުންގެ ވަޒީފާތައް ގެއްލިފަ މިހިރަ، ބައެއް މީހުންގެ މުސާރަތައް ކުޑަވެފަ މިހިރަ، އަނެއްބައި މީހުންނަށް އެއްވެސް އެއްޗެއް ނުލިބޭ. އެހެން ވެއްޖެކަމަށް ވަނީވިއްޔާ ލޯބި ވާން ޖެހޭނެ ހެއްޔޭ މިހުން ކޭސް އިނގޭތޯ. އެހެންވީމަ ދީނުގަ މި އޮންނަނީ ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ މާތް އިސްލާމް ދީނުގަ މި އޮންނަނީ، ލޯބިވާން މި ޖެހެނީ ސީދާ އެ މީހެއްގެ ޒާތަށް ހުރި މާއްދީ ފައިދާއަކަށްވުރެ ބޮޑަށް، އަޅުގަނޑުމެން ގަބޫލުކުރާ އަދި އެހެން ދުނިޔެއެއް އެބައޮވޭ. އެއީ އާޚިރަތް އިނގޭތޯ. އެހެންވީމަ އެދުވަހުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ހާސިލްވާނެ ކަމަކަށްޓަކާ ބޮޑަށް އަޅުގަނޑުމެން މީހަކު ދެކެ ލޯބިވިޔަސް އަދި ރުޅިއާ ކަމުގަ ވިޔަސް އެކަން ބިނާވެފަ އޮންނަން މި ޖެހެނީ. އެހެންވީމަ، މިދެންނެވިހެން، އަޅުގަނޑު މިދެއްކި ވާހަކަ ވެސް ވަރަކަށް ލޯބި އޮޅިދާނެ. މިހާރު ކޮންޗެއްތޯ ލޯތްބަކީ ނޫންތޯ؟ އަޅުގަނޑު ހަގީގަތުގަ ލޯތްބޭ މި ކިޔާ އެއްޗާ މިހާރު މިހާރު ދިމާވޭތޯ؟ ހަގީގަތުގަ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ މި ކިޔާ ލޯތްބެކޭ މި ބުނާ އެއްޗެއް. އެއްޗަކީ އެއީ ހަގީގަތުގަ ﷲ އަށްޓަކާ އިނގޭތޯ، ލިއްލާހިއަށްޓަކާ، ﷲ އަށްޓަކާ އެ މީހަކު މީހަކު ދެކެ ރުހުން ލޯބިވުން. އެއީ ފަހަރެއްގަ ވެދާނެ އަދި އެ މީހަކު ލޯބިވާ މީހަކީ އެއީ އޭނަޔަށްވެސް އަދި އެހެން މީހުންވެސް ވަރަށް ހުތުރު މީހަކަށް އިނގޭތޯ. މާނައަކީ ޖުމްލަ ގޮތެއްގަ ބަލާއިރު. އަދި މިސާލަކަށް މީހަކަށް މީރު އެއްޗެއް، މީރުވުމާ ލޯތްބާސް މިހާ ގުޅިފަ ހުންނަ އެއްޗެއް އިނގޭތޯ، މީރު ކާ އެއްޗެއް. އެކި މީހުންނަށް ތަފާތުވާނެ އެކި އެއްޗިހީގެ ރަހަ އެ ލާ ގޮތް އިނގޭތޯ. އެހެންވީމަ ވަރަށް ތަފާތު އެއްޗެއް ދޯ އެއީ. އެހެންވީމަ އަޅުގަނޑު މި ދައްކަނީ މީހުން މީހުން ދެކެ ލޯބިވުން އެއީ އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ އެމީހެއްގެ އަމިއްލަ ނަފްސް ދެކެ ލޯބިވާ ވަރަށް އޭނާގެ އަޚުން ދެކެވެސް ލޯބިވާން ޖެހޭނެ، ހިތްހަމަޖެހުން އޮންނަން ޖެހޭނެ، ރުހުން އޮންނަން ޖެހޭނެ، ހެޔޮއެދުން އޮންނަން ޖެހޭނެ. އެއީ މި ދައްކާ ވާހަކަ އިނގޭތޯ. އެއީ ކޮންމެހެންނެއް. ދެން އަޅުގަނޑުގެ ވާހަކަ ޚުލާސާއަކީ މި ދީނީ ގޮތުން މި އޮންނަ ލޯބީގެ ތައުރީފް ނުވަތަ ޑެފިނިޝަންއަކީ އެއީ އެއްގޮތަކަށްވެސް އެހާ ބޮޑަކަށް މާއްދިއްޔަތާ ގުޅޭ އެއްޗެއް ނޫނޭ އިނގޭތޯ. އެ މީހެއްގެ ސައިޒަށް، ދޮންކަމަށް، ރީތިކަމަށް، ހުތުރުކަމަށް މިޔަކާ ނޫނޭ މި ގުޅުން އޮންނަން ޖެހެނީ. އެ މި އޮންނަނީ އަޚްލާގީ މިންގަނޑެއްގެ. މިސާލަކަށް ބައްޕަ ދެކެ ދަރިފުޅު ލޯބިވާން ޖެހޭނެ. މަންމަ ދެކެ ދަރިފުޅު ލޯބިވާން ޖެހޭނެ އިނގޭތޯ. މުސްލިމަކު ވެއްޖިއްޔާ އަނެއް މުސްލިމަކު އޭނަ ދެކެ ލޯބިވާން ޖެހޭނެ. ކީރިތި ޤުރުއާނު ވަޙީ ކުރައްވަނީ إنما المؤمنون إخوة. މުއުމިނުންނަކީ އަޚުންތަކެކޭ އިނގޭތޯ. މާނައަކީ އެއްބަނޑުވެފަ ބައެއް ކަމުގަ ނުވިޔަސް. އެހެންވީމަ، އެކަހަލަ ގޮތަކަށް އޮންނަ އެއްޗެއް ކަމަށް ނިންމަމާތޯ އަޅުގަނޑުމެން ލޯބި. އެހެންތޯ؟ جزاك الله خيرا. އެހެންވީމަ ހަމަގައިމުވެސް އަޅުގަނޑު މި ދައްކަނީ އިސްލާމް ދީނުގަ މިގޮތަށް އޮންނަ ކަމަށް ވަންޏާމު އީމާންތެރިކަމާވެސް ކޮންމެސް ވަރެއްގެ ގުޅުމެއް އަޅުގަނޑަށް ހީވަނީ އޮވެދާނެ ކަންނޭނގެ އިނގޭތޯ. އުސްތާޛު އަންސަރު ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ މިކަމަށް ކޮބާތޯ ޖަވާބަކީ؟ މިސާލަކަށް މި ކަމަކީ އީމާންތެރިކަމާވެސް ހަމަ ގުޅުން ހުރި ކަމެއްތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على من لا نبي بعده. އާދެ، މި ދެންމެ ޝޭހު ވާހަކައިން ވެސް އެނގިއްޖެ އަޅުގަނޑުމެން ލޯބިވާން މިޖެހެނީ ﷲ އަށްޓަކާކަން. އެއީ އަސްލު އަޅުގަނޑުމެން މުސްލިމުންނަށް ވާތީ ލޯބިވާން ޖެހޭ ހައިސިއްޔަތު. ﷲ އަށްޓަކާ ލޯބިވާން މިޖެހެނީ. ދެން މި އިއްބެ ތި ފާހަގަކުރި ފަދައިން މި މައުޟޫގަ ފުރަތަމަ ނަފްސަށް އެދޭ ކަންތައް އަނެކާއަށް އެދެން. އޭގަ އަޅުގަނޑު އަދި ކުޑަކުޑަ މިސާލެއް ޖަހާލާ ހިތުން ހުރީ. މިސާލަކަށް އަޅުގަނޑުމެން ޓެސްޓު ތެރޭގަ އަޅުގަނޑުމެން ބަލަމާ. ބަލާއިރު އަޅުގަނޑު އަތުގަ އެބަހުރި މި ކިޔަވާނެ މި ހޭންޑްއައުޓްސްތަކެއް. އަޅުގަނޑު ވަކިން ނަގާފަ ވަރަށް ރީއްޗަށް ތަރުތީބު ކޮށްލާފަ ހުރީ. އަޅުގަނޑުގެ އެކީގަ އުޅޭ ކުދިން ނުވަތަ އަޅުގަނޑާ އެކީ އެކުވެރިކޮށް އުޅޭ ކުދިން އެމީހުންނަށް ހޭންޑްއައުޓްސް ހަމަނުވެގެން މި އުޅެނީ. ދެން އަޅުގަނޑު ބޭނުމެއް ނުވޭ އަޅުގަނޑު އަތުން ލިޔެފަ ބުރަ މަސައްކަތް ކުރީތީވެ ކޮންމެހެން އެމީހުންނަށް ދޭކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިސްލާމް ދީން ގޮވާލަނީ އަޅުގަނޑުމެން ބުރަ މަސައްކަތް ކޮށްލާ އެ ތަރުތީބު ކޮށްލާ އެއްކަލަ އަޅުގަނޑުމެން އަޚާޔަށްވެސް ޓެސްޓުން ފާސްކޮށްދޭން އޭނަ ދޭށޭ އޭތި. އެއީތާ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އެދެނީ، އަޅުގަނޑު ވެސް ޓެސްޓުން މި އޭ ފާސް ހޯދަން ވެގެން މި މުޒައްކިރާ މި ތައްޔާރު މި ކުރީ. އެހެންވީމަ، އަޅުގަނޑުގެ އަޚާޔަށް ވެސް އޭ ފާސް ހޯދަދޭން އޭތި ދޭށޭ. އެއީ އަސްލު އޭގެ ކުރުގޮތުގަ އޭގެ މިސާލެއް ހަމަ. އެ ޝޭހު ވާހަކައިން ވެސް އަޅުގަނޑަށް ދޭހަވި. ދެން މި އީމާންކަމާ މި ގުޅިފަ އިންނަ ޝޭހު އެންމެ ފަހުން އެ ތިލާވަތު ކުރި އާޔަތުގަ، إنما المؤمنون إخوة. މުއުމިނުންނަކީ އަޚުންތަކެއް. އެހެން އީމާންކަމާ ވަރަށް ބޮޑަށް ގުޅިފަ. އެހެން ނޫންތޯ މިއޮތީ؟ މުއުމިނުން ވެއްޖިއްޔާމު އަޚުންތަކެއް ގޮތުގަ ތިބެން ޖެހޭނީ. އެއީ އަސްލު ހަގީގީ މުއުމިނުންނަކީ އަޚުންތަކެއް ގޮތުގަ. ހަމަ އެފަދަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ގެންނަ، لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. މުސްލިމުގެ ޙަދީޘެއް. މީގެސް މި ބުނަނީ ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ ކަންތައްތައް ތިމާގެ އަޚާޔަށް ނޭދޭހާ ހިނދަކު އީމާންކަން ފުރިހަމައެއް ނުވާނެ. އެއްވެސް މީހެއްގެ އީމާންކަން ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ އީމާންކަމާ މިއޮތީ ގުޅިފަތާ. އެހެންވެ ތިމާގެ މުސްލިމް އަޚާޔަށް އެދެން ޖެހޭ އެދުންމަކީ މިކިޔާ ލޯބި ވަންޏާ އެދޭނެ ޝޭހު ދެންނެވި ފަދައިން. އޭނަ ތިމާގެ މުސްލިމް އަޚާދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، އޭނަ އެދޭނެ އޭނަ ހެޔޮ ކަންތައްތައް، އޭނަ ރަނގަޅު ކަންތައްތައް. އެހެން ނޫންތޯ؟ އެހެންވީމަ އީމާންކަމާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަވާ ކަމެއް މީ އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލުމާ ހެޔޮ އެދުމާ މުސްލިމު. ގައިމުވެސް އީމާންތެރިކަމާ ވަރަށް ބޮޑު ގުޅުމެއް އޮތް ކަމަށް އެހެން. ދެން އަޅުގަނޑުމެން މި މައުޟޫގަ ހަމަ މި ވާހަކަ ދައްކާއިރު މި ދެކެވެނީ އަދި މިހާތަނަށް މި ދެކެވުނީ އެކަކު އަނެކަކަށް އަޅާލާ ވާހަކަ، ލޯބި ލިބޭ ވާހަކަ، ލޯބި ދޭން ޖެހޭ ވާހަކަ. ދެން މީގެ އަނެއްކޮޅުވެސް އޮވޭ. ދެން އަކްސް އަނެއްކޮޅުވެސް އެބަ އޮވޭ. މި ގެއްލުން ލިބުން، ގެއްލުން ދިނުން މީގެ ތެރޭ. މި މިސާލަކަށް އަޅުގަނޑު އުސްތާޒެކޭ، މި އަޅުގަނޑު ވާ ލޯބި އަމިއްލަ ނަފްސަށް އަޅުގަނޑު ވާ ގޮތަށް އުސްތާޒެކެސް ލޯބި ވަންޏާމު އުސްތާޒަށް ގެއްލުމެއް ވާ ކަހަލަ ކަމެއް އަޅުގަނޑު ނުކުރާނެ. އާދެ، އާދެ. ދެއްތޯ؟ އާދެ. މީގެ ކުޑަކުޑަ ތަފްސީލެއް ދެއްވާނެތޯ؟ އާދެ، ތީގަ ފުރަތަމަ އަޅުގަނޑު ހަނދާނަށް މި އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް، المسلم أخو المسلم. މުސްލިމާޔަކީ އޭނަގެ އަނެއް މުސްލިމާގެ އަޚާއޭ. ދެން އެ ޙަދީޘްގެ ދަށުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމީ މުޖުތަމަޢެއް ނުވަތަ ދޭދޭ ފަރުދުން ދޭތެރޭގަ އޮންނަ ގުޅުންތައް ތަރުތީބު ކޮށްލެއްވި. އެންމެ ފުރަތަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘް މީގަ ވަރަށް ބައިވަރު ރިވާޔަތްތައް އެބަހުރި. އެއް ރިވާޔަތުގަ لا يظلمه. އޭނަ އަނެކާ އަނިޔާއެއް ނުދޭނެ. ولا يسلمه. އޭނަ ޢަދުއްވުންނަށް ދޫކޮށް މި ނުދޭނެ، ދުލެއް ނުދޭނެ. ومن كان في حاجة أخيه كان الله في حاجته. މުސްލިމް އަޚާޔަށް އޭނަގެ ޙާޖަތްތައް ފުއްދުމުގަ އޭނަ ދުނިޔޭގަ ހުރިހާ ހިނދަކު، އޭނަ ޙާޖަތްތައް ފުއްދުމާގެން އުޅޭހާ ހިނދެއްގަ ﷲ ތަޢާލާ އެމީހާގެ ޙާޖަތްތައް ފުއްދުމާގެން ވޮޑިގެންވޭ. ومن فرج عن مسلم كربة فرج الله عنه كربة من كربات يوم القيامة. ދަތި އުނދަގޫ ކަމެއް ދުނިޔޭގަ މުސްލިމް އަޚާ ކިބައިން ދުރުކޮށްދީފި ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހުގަ އޭނަޔަށް ދިމާވާ ދަތި އުނދަގުލަކުން އޭނަ ސަލާމަތް ކުރައްވާނެ. އެހެންކަމުން މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެނގިއްޖެ، لا يظلم، އެންމެ ފުރަތަމަ އަނިޔާއެއް ނުދޭނެ. އަދި ދުޝްމަނުގެ އަތްމައްޗަށް ދުލެއްވެސް ނުދޭނެ. އެހެންވެ މުސްލިމުން އުޅެން ޖެހޭނީ މި އުސޫލުގެ މަތީގަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރޭ. ހުރިހާ ޙާލަތެއްގަވެސް އޭނަ ޖެހޭނެ އޭނަގެ އަޚާޔަށް ނަޞުރުވެރިވާން. އޭނަގެ އަޚާ ކަމަކާއިގެ އަންނަ ހިނދުގަވެސް، އަދި އޭނަ އަޚާ ދެރަވެ ނިކަމެތިވާ ހިނދުގަވެސް އޭނަ އަޚާޔަށް އޭނަ ނަޞުރުވެރިވާން ޖެހޭނެ. މީ އަޅުގަނޑުގެ ދީން އަޅުގަނޑުމެންނަށް ގޮވާލާ ކަންތައް. އެއީ ހަމަ ކުރިން ދެންނެވި މައުޟޫގަ އިންނަ ގޮތަށް ތިމާގެ އަމިއްލަ ނަފްސަށް. މިސާލަކަށް އަޅުގަނޑު ކަމެއް ދަމެއް ބޮޑުވެގެން އިއްބެމެން ގެއަށް މި ވަންނަނީ. ކޮންމެސް ދުޝްމަނަކު އަޅުގަނޑަށް އެޓޭކު ދޭން ވެގެން މި އަންނަނީ. އަންނަ ވަގުތުގަ އިއްބެ އަޅުގަނޑަށް ނަޞުރު ނުދީ ނެރެލަނީ ދުޝްމަނުގެ އަތްމައްޗަށް. އެ ނެރެލުން އަޅުގަނޑަށް ހުރިހާ، އެހެންވީމަ އަޅުގަނޑު އެ ޙާލަތުގަ އަޅުގަނޑަށް ކުރެވޭ އިޙުސާސް އަޅުގަނޑަށް ވިސްނެން ޖެހޭނެ. އެހެންވެ އަޅުގަނޑުގެ މުސްލިމް އަޚާ އަންނަ ހިނދުގަ އަޅުގަނޑު ޖެހޭނެ އޭނަޔަށް ހަމަ އެ ނަޞުރު ދޭން. އެއީ އިސްލާމް ދީނުގަ ހަމަ އެއްވެސް ޙާލެއްގަ، އެއްވެސް ގޮތަކަށް އަނިޔާވެރިވުމެއް ނެންނާނެ އެއްވެސް ސިފައެއްގަ. އުސްތާޒް ފަހުމީ އަދި ހަމަ މިއަށް ކުޑަކުޑަ އެއްޗެއް އިތުރު ކޮށްލަދެއްވިއްޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ. މީގެން އަޅުގަނޑުމެން އެނގިއްޖެ މީ އަދި އަޅުގަނޑު އޭނަޔަށް ހެޔޮ ދިނުމެއް އަދި ހިސާބުން ނޫނުމޭ. އޭނައަށް އަނިޔާވެރި ނުވުމެއް އަދިވެސް ހިސާބަކުން ނޫނުމޭ. އޭނައަށް އަނިޔާވެރި ވާ ކަހަލަ ކަމަކުން ވެސް އަޅުގަނޑަށް އެނގެންޏާމު އެބަ ޖެހޭ ދުރުކުރަން. ދެއްތޯ؟ ކުޑަކުޑަ އެއްޗެއް އަދިވެސް. ވަރަށް ވަރުގަދަ މިސާލެއް އިނގޭތޯ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އޮންނާނެ. މިހާރު މިތާގަ މިއުޅެނީ ދެ މީހަކު ދޮއްތޯ؟ މި ظالم، مظلوم. ދެ މުސްލިމުން، ދެ މުއުމިނުން. އެކަކީ އަނިޔާވެރި، އަނެކަކީ އަނިޔާ ލިބޭ މީހެއް. އިނގޭތޯ؟ ޙަދީޘެއްގަ އޮންނާނެ މި انصر أخاك ظالما أو مظلوما. ތިބާ، ތިބާގެ އަޚާޔަށް ނަޞްރު ދޭށޭ، އޭނާޔަކީ އަނިޔާވެރިއެއްގެ ޙާލަތުގަ ހުންނަ ހިނދުވެސް، އަދި އޭނާޔަށް އަނިޔާ ލިބޭ ހިނދުވެސް. މިސާލަކަށް އޭނާ އަނިޔާވެރިއެއްގެ ދަރަޖާގަ ހުންނައިރު ކިހިނެއްތޯ އަޅުގަނޑު ހުންނަ ނަޞްރު؟ ތި ސުވާލު އުފެދުނު އިނގޭތޯ ޞަޙާބީން ހިތްޕުޅުތަކުގަ. ސުވާލު ކުރެއްވީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަލޭގެފާނު ތި ވިދާޅުވި ބަސްފުޅުން ތިމަންނަމެންނަށް އެބަ އެނގޭ ކޮން އުޅޭ ކަމެކޭ، އަނިޔާ ލިބޭ މީހުންނަށް ތިމަންނަމެން ނަޞްރު ދިނުމަކީ. އެކަމް ވިދާޅު ދެއްވާނެތޯ ކިހިނެއްތޯއޭ އަނިޔާވެރިޔާއަށް ތިމަންނަމެން ނަޞްރު ދޭން ހެޔޮނުވާނުހޭ އެކަހަލަ ކަންތައް ކުރާކަށް. އެއީތަ އޭގެ މާނައަކީ. އާދެ، އާދެ. ދެން ޙަދީޘް ކުރައްވަނީ، އެ ގޮތަކީ އެއީ މިހާރު އެ އަނިޔާވެރިޔާ އެ ކުރާ އަނިޔާއިން އޭނަ ދުރުކޮށްލާށޭ. އޭނަޔަށް ނަސޭހަތް ދީގެން ނޫނީ މިސާލަކަށް ވަޅިއިން ހިފާ މީހުންގެ ވަޅި ކޮށްޕާލަންޏާ އޭނަ ހިފަހައްޓާގެން. އެހިނދު ވެސް އިނގޭތޯ އޭނަ މަރާލުމެއް ނޫން އަޅުގަނޑުމެން ހިތުގަ އޮންނަން ޖެހޭނީ. މިސާލަކަށް އަޅުގަނޑުމެންނަކީ މުސްލިމުންގެ ޖަމާޢަތެއް. މިދަނީ އޭނަ އަނެއް މީހާ އަނިޔާ ދިނުމަށް ދުރުކުރަން. އެހެން ދާއިރު އަޅުގަނޑުމެންގެ ފުރަތަމަ ވިސްނުމަކަށް ވެގެން ނުވާނެ އޭނާޔަށް އެއްވެސް އަނިޔާއެއް ދިނުމެއް. އިނގޭތޯ؟ އެ ގޮތަކަށެއް ނޫން. އެއީ މިއުޅެނީކީ ޒާތީ ގޮތުން އޭނަ ދެކެ ރުޅިއައިސްގެން ނޫން އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ރުޅި މި އެއީ އޭނަ ކުރާ ކަންތައް ދެކެ. އެ ގޯސް ކަމެއް އެ ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ އޭނަޔަށް އަނިޔާ ނުވާ ކަހަލަ ގޮތަކަށް މިސާލަކަށް ފެނިވަޑައިގަންނަވާނެ ބައެއް ފަހަރަށް ސިފައިންނާ ފުލުހުންނާ ތަންތަން ރެއިޑް ކޮށްގެން މިހެން ދާއިރުވެސް ހަމަ ފުރަތަމަ ބަލާނީ ހަމަ އެއްވެސް ކަހަލަ އަނިޔާއެއް ނުލިބި މީހަކު މަރާ ނުލާ އެ މީހުން އަތުލައިގަނެގެން ވެގެންދާ ތަނަށް ގެންގޮސް ތަހުގީގުކޮށް މިހެން ކަންތައްތައް ކުރެވޭ. އެ ވާގޮތަކީ އޭނަ މަރާލާފީ ވިއްޔާ ވާނެ ގޮތަކީ އެ ކީއްވެގެން ހިނގި ކަމެއްކަން ވެސް ނޭނގޭ ނޫންތޯ. ފަހަރެއްގަ ވެދާނެ ހަމަ އޭނަ ގާތަށް ރުޅިއަންނަން ޖެހޭ ކަހަލަ ވަރަށް ބޮޑު ސަބަބެއް އޮވެގެން ވީ ކަމެއްކަން ވެސް. މިކަން ހައްލު ކުރުމުގަ އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކައިގެން ހައްލު ކުރަން މިއޮތީ ވަރަށް ބޮޑަށް ބާރު އަޅާފަ. އަދި އެގޮތުން ބަލާއިރުގަ އަނިޔާވެރިވާ މީހާއަށް ވެސް އަޅުގަނޑުމެން އަނިޔާ ދިނުމެއް ނުވޭ. އިނގޭތޯ؟ ދެން ހަމަ އެހެންމެ ބައެއް އެހެން މިސާލުތައް އެބަހުރި. މިސާލަކަށް މުސްލިމް އަޚާޔަށް އަޅުގަނޑުމެން ދެރަގޮތެއް ނުހެދުމަށް ހުރި ބައެއް ޙަދީޘް ދެންމެ އަންޞާރީ ވިދާޅުވި ޙަދީޘްތަކާ ގުޅިގެން އަސްލު ވަރަށް ގިނަ ޙަދީޘް ހުންނަ. މިސާލަކަށް ރަމީޒް މި ހުންނަވަނީ ކޮންމެސް ތަނެއްގަ މުދަލެއް ނީލަން ކިޔަން. ވަރަށް އަގު ރަނގަޅު އެއްޗެއް ހަމަ އިނގޭތޯ. ދެން ވަރަށް ހެޔޮ އަގެއްގަ ފަހަރެއްގަ ނީލަމަށް ލިބިދާނެތޯ. ދެން އެތަނަށް މި ދަނީ އެހެން މީހަކު އެއްޗެހި ގަންނަން ތިބި މީހުންގެ ތެރެއިން ނުހިމެނޭ އެހެން މީހަކު. މީނަ ގޮސް މިކުރާ ކަމަކީ، މިސާލަކަށް ރަމީޒް މިވިދާޅުވީ ތިމަންނަ މިހާރު މި ގޮނޑި ސެޓް މި ވިއްކާލަނީ 1000 ރުފިޔާއަށޭ. އެ ގާތްގަނޑަކަށް 15000 ރުފިޔާ ގޮނޑި ސެޓެއް. ދެން ތި މީހުން ދެން 1000 ރުފިޔާ ގާތްގަނޑަކަށް ދެން ހަމަ ނިމިފަ އޮއްވާ އަނެއް ތިމަންނަ ގަނެފާނަމޭ 1100 ރުފިޔާ. މައްޗަށް ޖެހުނީތޯ. މީނަ މިއުޅެނީކީ ގަންނާކަށް ނޫން. މީނަގެ ބޭނުމަކީ ރަމީޒަށްޓަކާ ނޫނީ ދެން ތިބި މީހުންނަށް ކެހިދޭން ވެގެން އޭގެ އަގު މައްޗަށް ޖައްސާލުން. ގަންނާކަށް ނޫން. އިނގޭތަ؟ އިނގޭތަ؟ އެހެންވީމަ މިގޮތަށް ވެސް މިކަން ނުކުރާށޭ. ކަލޭ ނުގަންނާނެ ކަމަށް ވަނީ ކަލޭ ކޮންމެ ތަނަށް ވަދެގެން އަގު ބޮޑު ކުރަން ނޫޅޭށޭ. އިނގޭތަ؟ ބައްލަވަން އިނގޭތަ؟ މިހާރު މިތާ ވެސް ވާގޮތަކީ ތިމާޔަކަށް ތިމާ ބޭނުންވާ ހުރިހާ ހެޔޮކަމެއް އެހެން މީހުންނަކަށް ނޭދޭތަ؟ އިނގޭތަ؟ މާނަޔަކީ އޭނަ އަނެއްފަޅީގަ ހުރި ނަމަ އޭނަ ބޭނުންވާނީ ގަންނަން ބޭނުންވާ މީހަކު ނަމަ، އަގު ހެޔޮކޮށް ލިބޭތޯ ބަލަން ބޭނުންވާނެތޯ. އަގު ބޮޑު ލާގެ ރީތި މުދަލެއް މިސާލެއް ވިއްކާލާ މީހާ ބޭނުންވަނީ މިސާލެއް ވިއްކާލޭ މާނަޔަކީ މާ އެއްޗިތައް ގިނަވީ. ނޫނީވިއްޔާ އޭނަ ބޭނުންވަނީ ހަމަ ނިކަމެތި ބަޔަކަށް އެހީތެރިވާން. އިނގޭތޯ؟ އެހެންވީމަ ރަނގަޅު ސާމާނު ހަމަ ރަނގަޅު އެއްޗިހިތައް ހަމަ ނީލަމަށްލާ އޭނަ ވިއްކާލަން ބޭނުން ތިބޭނެތޯ ހަމަ ގޮނޑި ސެޓް އެއްޗިހި ނުލިބޭ މީހުން އެނު. އެހެންވީމަ މިގޮތަށް ބަލާއިރުގަ މުސްލިމަކު އަނެއް މުސްލިމަކަށް އެކަހަލަ ގޮތަކަށް އެހީތެރިވުން އެއީ މި ތިމާ އެދޭ، ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ ކަންތައް އެދޭށޭ ބުނާ ބަހުގެ މާނަގެ ތެރެއަށް ވަންނާނެ މިކަހަލަ ވަރަށް ގިނަ ކަންތައް އިނގޭތޯ. އަދި މި ސުވާލުގެ މި އަނިޔާގެ ވާހަކަ އައިމަ، ވަރަށް ގިނަ ފަހަރަށް މީހުން ހިތަށް އަރާ އަނިޔާވުމަކީ ހަމައެކަނި މި ޖިސްމަށް ކޮންމެސް ކަހަލަ އަނިޔާއެއް މިސާލަކަށް ޖެހުން ނޫނީ ތަނެއްގެ މި ކޮންމެސް ކަހަލަ ކަމެއް. އެއީއެއްނު ހަމައެކަނި އަނިޔާއަކީ. އެއީ އަނިޔާގެ ތެރޭގަ ތަންކޮޅެއް މަތީ ލެވެލް. އެހެން އަނިޔާ ވެވޭނެ އެކި އެކި ގޮތްގޮތުން. މީހާގެ އަބުރު ކަތިލުން. އެވެސް މީހާ ބޭޒާރުކޮށް އެ ކަންތައްތައް ކުރުން. އެވެސް އަނިޔާ އެހެންނޫންތޯ؟ ފަޟީޙަތް ކުރުން. އެވެސް އަނިޔާއެއް ހަގީގަތުގަ. މި ދެ ފުރަތަމަ އަޅުގަނޑު ދެންނެވި ޙަދީޘްގެ ފަހުބައިގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްފަވާނެ، "ومن ستر مسلما ستره الله يوم القيامة." މީހަކު ދުނިޔޭގަ އޭނަގެ މުސްލިމް އަޚާޔަށް ކުރެވިފައިވާ، ސިއްރުން ކުރެވިފައިވާ ފާފައެއް ސިއްރުކޮށްދެއްވައިފި ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހުގެ އޭނަގެ ފާފަ ނުވަތަ އޭނަގެ ކަންތައްތައް ސިއްރުކޮށްދެއްވާނެ. އެހެން އިސްލާމީ މުޖުތަމަޢު ނުވަތަ މުސްލިމުންނަށް މުޅި އިރުޝާދުތައް، ދީނުގަ އައިސް ހުންނަ ހުރިހާ އިރުޝާދުތަކެއް އައިސް މި އުޚުއްވަތްތެރިކަން ގާއިމް ކުރުމުގެ މަތިވެރި އުސޫލު. އެހެންވެ މީގެން ވެސް އެއްކަލަ މުސްލިމު އަޚާ އޭނަ ބޭޒާރު ކުރަން ވަރަށް ބޮޑު ދެފަރާތުގަ ނުތަނަވަސްކަމެއް އުފެދޭނެ އެހެންނޫންތޯ؟ އެހެންވީމަ ތިމާޔަށް ސިއްރުން ތިމާގެ އަޚަކު ފާފައެއް ކުރާތަން ފެނުނު ކަމުގަ ވީނަމަވެސް، ތިމާވީ އެކަންތައްތައް ސިއްރު. ތިމާ ކޮންމެހެން އެކަންތައްތައް ހާމަކުރުމަކުން އޭގެން ވާނެ މާބޮޑު މަންފާއެއް ނޯންނާނެ. އެހެންނަމަވެސް ބައެއް ކަހަލަ ކަންތައްތައް ހުންނަ ހާމަކުރަންޖެހޭ. މުޅި ގައުމަށް ގެއްލުންވާ، މުޅި މުޖުތަމަޢު އޭގެ ސަބަބުން ގެއްލުންވާ ވަރުގެ ބޮޑެތި ކަންތައްތައް އެ ހާމަކުރަން ޖެހޭ ހިސާބެއްގަ ހާމަކުރަން ޖެހޭ. އެހެންނަމަވެސް އާންމުކޮށް މީހުން އުޅޭއިރު ކުރެވޭ ކުދި ކުދި ފާފަތައް އަދި ބޮޑެތި ފާފަ ކަމުގަ އިންނަ ސިއްރުން މީހާ މުސްލިމު އަޚާ ކުރާ ފާފަތައް އެ ހާމަކުރުން އެ ވަރަށް ބޮޑު އަނިޔާއެއް އޭނަގެ ނިސްބަތުގަ ދެވޭ. އެހެންވީމަ އަނިޔާއަކީ ހަމައެކަނި ކުރިން ދެންނެވި ފަދައިން ޖަހާ، ޖިސްމަށް އެކަނި ދެވޭ އަނިޔާއެއް ނޫން. އޭނަގެ އަބުރަށާ އިއްޒަތަށް އޭނަ ފަޟީޙަތް ކުރާ ކުރުން ވެސް ވާނީ އަނިޔާއަކަށް. އުސްތާޛް ތިހެން ވިދާޅުވަނީ ހިތަށް އަރަނީ އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އިނގޭތޯ މި ޚާއްޞަކޮށް މި ޒަމާނުގަ ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނައިން ހަމަ އެކި އެކި ޕޯސްޓްތައް ޝެއާ ކުރުމާ މީސްމީހުންގެ ކޮންމެސް ވާހަކައެއް ދައްކާ ހުންނަ ޝެއާ ކުރުމާ މިހެން މިހެން ކަންތައް ވޭ. ދެން އެ ބޭބޭފުޅުން މި ބައެއް ފަހަރު ބުނޭ ދެން ތިމަންނަ ގައިގަ ޖެއްސަސް މާ ރަނގަޅޭ ތިޔަށްވުރެ. ގަލަމުން އެ ލިބޭ އަނިޔާއަށްވުރެ މާ ފަސޭހަ ގައިގަ ޖެއްސަސް މިސާލަކަށް މޫނުމަތީ ކަހަލަ ތަނެއްގަ ޖެއްސަސް މާ ފަސޭހަވޭ. ހަމަ އެހާ އެހެންވީމަ މި ތި ވިދާޅުވި ގޮތަށް އެހާ ހަމަ ނުރައްކާތެރި ކަމެއް ދެއްތޯ މި ބަހުގެ ނުވަތަ މި ގަލަމުން ނުވަތަ އަދި މި ކަހަލަ ގޮތަކުން މީހާގެ އަބުރު ކަތިލުން. އަދި މި ޒަމާނުގެ ސޯޝަލް މީޑިއާ ޕޯސްޓެއް ހަދާ މިލަނީ މިވެނި ކަމެއް މިވެނި މީހަކު ކޮށްފިއޭ. ކޮންމެސް ޒާތީ ކަމެއް ފިލުވާލަން. އަސްލު ނުކުރާ ކަމަކަށް ވެދާނެ. އަދި ކުރި ކަމެއް ވިޔަސް މި ޖަހާނެ. ދެން ތިބޭ މީހުން ޝެއާ ކޮށްލަނީ އެއްކަލަ އޭގެ ނުބަލާނެ ހަގީގަތެއް އެއްވެސް ވަރަކަށް. ޝެއާ ކޮށްލަނީ ދުނިޔޭގެ މިހާރު އެއްކަ އެންމެ ބަޓަނަކަށް ފިތާލުން ދުނިޔޭގެ އެތައް ބަޔަކަށް އެހެންނޫންތޯ؟ ދެން މިހާރު އަޅުގަނޑުމެންގެ އެންމެ ނުރައްކާތެރި ތަންކޮޅަކީ މި ކުލަކުލައިގެ އަވައިގަ ޖެހިގެން ހަމަ ތިބޭ މީހުން އަޅުގަނޑު ހަމަ މިހެން ދަންނަވާލަން ޖެހޭނެ ސަމީގަތޯ. ކުލަކުލައިގެ އަވައިގަ ޖެހިގެން ހަމަ ތިބޭ ބޭފުޅުންނަށް މިވާ ގޮތަކީ އަޅުގަނޑު ކުލައިގެ ނޫން މީހެއް ވެއްޖާ ނުވަތަ އިދިކޮޅު ކުލައިގެ ނޫން ވެއްޖާ ހަމަ ކޮންމެ ފަދަ އެއްޗެއް ވެސް ހަމަ އަޅުގަނޑު ހަމަ ޝެއާ ކުރެވޭ އިނގޭތޯ. އެ ހާލަތަށް މިހާރު ވާދޭ ހަމަ މީގެ ނުރައްކާތެރިކަން ވަރަށް ބޮޑު އެހެންނޫންތޯ؟ އާދެ. ދެން ހަމަ މިފަދަ އަޅުގަނޑު މި ހިތަށް އެރީ ދެން މި ޒަމާނުގެ ވާހަކައެއް މި ދެއްކަނީ ކުރީ ޒަމާނުގަ އިނގޭތޯ. މިސާލަކަށް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މިގޮތުން އުޚުއްވަތްތެރިކަން ގާއިމު ކުރުމަށްޓަކާ ހުންނާނެ ދެއްތޯ މަސައްކަތްތަކެއް ކުރެވިފަ. އެ ޒަމާނުގަ ވެސް ހަމަ ފިލާވަޅުތައް ދިނުމާ ނުވަތަ އެކަކު އަނެކަކަށް މިހެން ކިޔަވައިދިނުމާ، ކިޔައިދިނުމާ މިހިނގާ ކަންތައްތަކެއް އުޅޭއިރުގަ މި އުޚުއްވަތްތެރިކަމަކީ ވެސް މީ މިހާވަރުގެ އެއްޗެކޭ، މިހެން މިހެން ހަދާ ހަރޭ، މިހެން މިކަން ކުރާ ހަރޭ، އެކަހަލަ އިރުޝާދުތަކެއް ހުރެދާނެ ކަންނޭނގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން ލިބިފަ ނުވަތަ އައިއްސަ. އެހެން ވެއްޖިޔާމުން އެ އެއްޗިހި ހަމަ ގައިމުވެސް މި ޒަމާނަށް ވެސް އެއްޗިހި އެޕްލައި ވާނީ. ކޮބާތޯ އެކަހަލަ އެއްވެސް އެއްޗެއް އަޅުގަނޑު ފާހަގަކޮށްލަން އެބަހުރިތޯ؟ އާދެ، މި ތި ވާހަކަ ދިޔުމުގެ ކުރީ ދެންމެ ހަމަ ދެކެވުނު ވާހަކައާ ގުޅުވާލައިގެން އަޅުގަނޑުމެން ހިންގަވާ އަދި އެހެން ނަމޫނާ ނަގަމާ. މިހާރު މި ދައްކަނީ އަޅުގަނޑުމެން މުސްލިމުންގެ މެދުގަ އުޚުއްވަތްތެރިކަމުގެ ވާހަކަ، ގާތްކަމުގެ ވާހަކަ، ހެޔޮއެދުމުގެ ވާހަކަ. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އަދި ދައްކަވައިދެއްވި އެއަށްވުރެ ވެސް މާ ފުރިހަމަ ނަމޫނާތަކެއް އިނގޭތޯ. އެހެން މީހުންނަށް ހެޔޮއެދުމާ، ރުހުމާ، ލޯތްބާ، ހަމްދަރްދީއާ މިކަންކަމަށް ބަލާއިރުގަ އެއީ ދުނިޔެ ދެކެފަ ނުވާވަރުގެ ނަމޫނާއެއް. މުސްލިމަކު ވެއްޖިއްޔާ ދަންނާނެ ކަންނޭނގެ ކީރިތި ރަސޫލާގެ ސީރަތު ކޮންމެސް ވަރަކަށް. އެއީ ކޮންމެ ރަމަޟާން މަހަކު ރާއްޖޭގަސް އެބަ އާދޭ. އެނގިވަޑައިގަންނަވާނެ މި ކީރިތި ރަސޫލާގެ ދަޢުވަތު ފައްޓަވަން ކުރިއަށް ވަޑައިގެންނެވި ކުރީކޮޅުގަ ވަރަށް ބޮޑަށް ނުރުހުމާ ފުރައްސާރަ ކުރުމާ، އެ ދީނަށް މީހުން ނުވަނުމާ، އަދި ވަންނަ މީހުންނަށް މަލާމާތް ކުރުމާ، އަނިޔާ ކުރުމާ، މީހުން މެރުމާ ހަމަވެސް ދިޔައެއްނުތޯ. ދެން އެންމެ ފަހުން މި އެ ދީން ޤަބޫލު ކުރާނެ ބަޔަކު ވޭތޯ ބައްލަވަން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ނާއުއްމީދު ވެވަޑައި ހުންނަވައިގެން ވަޑައިގެންނެވި ޠާއިފަށް. ވަޑައިގަންނަވައިގެން އެތަނުން ވެސް ވީގޮތަކީ އަދި މާ ދެރަކޮށް މިކަންތައް ދިމާވި އިނގޭތޯ. އީމާން ނުވި ތަނުގަ އެތަނުގަ ތިބި ބޮޑެއްޗަށް ތިބި މީހުން އެމީހުން ބަސްއަހާ، އަޅުގަނޑުމެން ދިވެހިން ކިޔަންޏާ ރުނގާލިގަނޑު އިނގޭތޯ. ނޫނީ ވަކަރުގޭ ކުދިން، ނޫނީ ވިއްޔާ މަގުމަތީ މިހެން އުޅޭ ކުދިން. އެކަހަލަ ޒުވާނުންތަކެއް ކީރިތި ރަސޫލާގެ ފަހަތްޕުޅުން ފޮނުވާލި. އެކަލޭގެފާނަށް އަނިޔާކޮށް ޠާއިފުން ބޭރުކޮށްލުމަށްޓަކައި އިނގޭތޯ. ދެން އެނގިވަޑައިގަންނަވާނެ ކޮންމެ ޒަމާނެއްގެ ވެސް ހަމަ އެކަހަލަ މި ޒުވާނުން ތިބޭ. އެމީހުންގެ ހަމަ ބުއްދި ނުހުންނަ، ވިސްނުން ނުހުންނަ، އިންސާނިއްޔަތެއް އަމުދުން ނުހުންނަ ބަޔަކު ތިބޭ އިންސާނުންގެ ތެރޭގަވެސް. އެމީހުން ކީރިތި ރަސޫލާގެ ހަށިކޮޅަށް ހިލަ އުކާ އެކަލޭގެފާނު ހަށިކޮޅު ޒަޚަމް ކޮށްލި. ލޭ އޮހޮރިގެން ދިޔަ. ދެން އެނބުރި ވަޑައިގެންނެވި މަގުމަތީގަ ނަޚްލާ ކިޔާ ތަނެއްގަ ފަތިސް ނަމާދު ކަންނޭނގެ ކޮންމެސް ނަމާދެއް ކުރެއްވި. ކޮންމެއަކަސް އެ ވަޑައިގެންނެވި މަގުމަތީގަ ވާގޮތަކީ މި އެ ހާދިސާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް ނުރުއްސަވާ ކަމަކަށް ވެގެން މިދިޔައީ. ދެން އެކަލާނގެ މަލާއިކަތަކު ފޮނުއްވާ، އަޅުގަނޑު ހަނދާންވާގޮތުން ޖިބްރީލުގެފާނު ފޮނުއްވާފަ. ނޫނީ ފަރުބަދަތަކު މަލާއިކަތަކު ފޮނުއްވާފަ. ކީރިތި ރަސޫލާ އަރިހުގަ މި ސުވާލު ކުރައްވަނީ ކަލޭގެފާނަށް ތި ލިބިވަޑައިގެންނެވި ތި ދިން އަނިޔާތަކަކީ އެއީ ކެތްކުރެވޭނެވަރު ކަމެއް ނޫނޭ. އެހެންވީމަ، މިބައި މީހުންނަށް ޢަޒާބު ދެއްވުމަށް ﷲ އެދިވޮޑިގެން ވޭ. އިނގޭތޯ؟ ރުހިވޮޑިގަންނަވޭ މައްސަލައެއް ނޫނޭ އެއީކީ. އެހެންވީމަ، މި ބޭނުންފުޅުކަން ވަނީވިއްޔާ، މި ދެ ފަރާތުގަ މި ހުންނަ ދެ ފަރުބަދަ، الأخشبين. މި ދެ ފަރުބަދަ ތިމަންމެން މި ފަރުބަދަތަކު މަލާއިކަތުން މިހެން އެމީހުންގެ މެދަށްލާފަ އެކަލަ އުޑިއެއް ހަމަ މިހެން ފިއްތާލާ ޗިސްކޮށްލަފާނެ. އިނގޭތޯ؟ މީ މި ދޭހަވަނީ އެމީހުން އެކުރި އަނިޔާގެ ބޮޑުކަން. ކީރިތި ރަސޫލާ ލިބިވަޑައިގެންނެވި ހިތާމާގެ ބޮޑުކަން. އެކަމް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ނޫނެކޭ. ތިމަން ކަލޭގެފާނު ތިޔަ ގޮތެއް ބޭނުމެއް ނޫނޭ. މީ ކޮންބައެއްތޯ؟ މީ ކާފިރުން އިނގޭތޯ؟ އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް ކީރިތި ރަސޫލާ އަނިޔާކޮށް މި ހަމަ މި ދެންނެ ދެންމެ އަންސަރު ވިދާޅުވި ހަމަ ހަށިގަނޑަށް އަނިޔާ ކުރި އިނގޭތޯ؟ ލޭ ހޮރުވި ހިސާބު. ޙަދީޘް ކުރައްވަނީ ތިގޮތަށް ތިމަން ކަލޭގެފާނު ބޭނުން ފަހަރެއްގަ ތީ މީހެއްގެ ދަރިއެއް ނޫނީ ދަރީގެ ދަރިޔަކު ވެސް މި ދީނަށް ވަދެދާނެ. އެހެން އެމީހުން ދޫކޮށްލައްވާށޭ އިނގޭތޯ؟ ދެން އަދި ހިސާބުން ނިންމާލެއްވީކީ ނޫން. އެމީހުންނަށްޓަކާ ދުޢާ ކުރައްވަނީ. اللهم اهد قومي فإنهم لا يعلمون. އިނގޭތޯ؟ އަދި އެނޫން އެހެން ދުޢާއެއް ވެސް ވޭ، ސަޤީފް ވަންހައި މީހުން އެމީހުންނަކީ. އެހެން ދުޢާއެއް ވަނީ اللهم اهد ثقيفا وآت بهم. ދެން ބަލަ އޭގެ ނަތީޖާ ހަމަ އެހެން ދިމާވި އިނގޭތޯ؟ ފަހުން އެމީހުން އިސްލާމްވެގެން މި އަންނަނީ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑު ހަނދާން ވެސް ނެތީ ކުރިން ކުރެއްވި ސުވާލު. ސުވާލަކީ އެއީ ކީރިތި ރަސޫލާގެ ޒަމާނުގަ ގާއިމް ކޮންކަމެއްތޯ ކުރެއްވި އޮތީ. ހަގީގަތުގަ މި އިނގިވަޑައިގަންނަވާނެ ފަދައިން މައްކާގެ ދައުރު ދިޔައީ ވަރަށް ބޮޑަށް ހަމަ އީމާންކަމުގެ، ތައުޙީދުގެ ބިންގާ އެޅުމުގަ. އެއީ ބާވާލެއްވި ސޫރަތްތަކަށް އާޔަތްތަކަށް ބެލިޔަސް އެނގިވަޑައިގަންނަވާނެ. ނުހުންނާނެ ޙުކުމްތަކާ ބެހޭ، މި އަޅުކަމާ ބެހޭ މި ކަހަލަ އެއްޗެއް އިނގޭތޯ. ހަމަ މިސާލަކަށް ސޫރަތުލް އިޚްލާޞް ކަހަލަ މި ކަހަލަ މައްސަލަތަކެއް އޮތީ. އެހެންނަމަވެސް، އިސްލާމް ދީނަށް މައްކާގަ އުޅެން ދަތިވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒުނަފުޅަށް އަމުރުފުޅަށް މަދީނާއަށް ވަޑައިގެންނެވުމަށް ފަހު މުސްލިމުންގެ ތެރޭގަ އެއް ބައެއްގެ ސިފަ އަންނާނެތޯ، ވެރިކަމެއް އަންނާނެ. މިސާލަކަށް މުސްލިމުންގެ ގައުމެއް އެތާ އޮތީ، އެތާ މި މައްކާގަ މި ތިބީ ވިއްސި ވިހާލި ތިބި މީހުންތަކެއް ގޮތަށް. އެމީހުންގެ ވެސް ބާރެއް ނެތް. އެމީހުންނަކަށް ތަންތަނަށް އެއްވެ ވާހަކަ ދެއްކޭކަށް ވެސް ނެތް. އެހެން ނަމަވެސް، މަދީނާއަށް ވަޑައިގެންނެވުމަށް ފަހު އެގޮތަށް މި އަޅުގަނޑުމެން ބަލާލާ އިރުގަ އެންމެ ފުރަތަމަ އެއްކަމަކަށް ފާހަގަކޮށްލެވޭ ކަމަކީ، އެމީހުން އެއްބައިވަންތަ ކުރުމާ، ގާތް ގުޅުން ބަދަހި ކުރުމާ، ހާލު އަހުވާލު ބެލުން މިކަންކަން ހަމަޖެހިގެން އަންނާނެ އެއްކަމަކަށް މިސްކިތް ބިނާކުރުން އިނގޭތޯ؟ މަސްޖިދުއް ނަބަވީ. މިސްކިތަކީ އެއީ، މިސްކިތުގެ ރިސާލާ ނުވަތަ މިސްކިތުގެ މެސެޖަކީ އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން މިއަދު މި ބޭނުންކުރާ ގޮތުން އެ އެއްޗެއް ނޫން. އެ ކުރީ ޒަމާނުގެ މިސްކިތަކީ އެއީ ވަރަށް ގިނަ ކަންތައްތަކެއް އެތާ ހިނގާ ތަނެއް އިނގޭތޯ؟ ވަރަށް ގިނަ ކަންތައްތަކެއް އިނގޭތޯ؟ ގާތްގަނޑަކަށް އެއީ ހަމަ މަލްޓިޕާޕަސް ހޯލެއް ކަހަލަ ތަނެއް. ހަގީގަތުގަ ކުރީ ޒަމާނުގެ މިސްކިތަކީ މިހާރު މި ކިޔާ ނަންތަކަށް ބަލާއިރު އެތައް ކަމެއް ހިނގާ ތަނެއް. އެހެން މިސްކިތަށް މީހުން ދިޔާމަ ފެނިދެނިވާނެ، ހާލު އަހުވާލު ބެލޭނެ އިނގޭތޯ؟ މި އުޅޭ ނޫޅެގެން އެނގޭނެ، ބަލި މީހުން އެނގޭނެ، ގޭގެ ޒިޔާރަތް ކޮށްލުމުގެ ފުރުސަތު ލިބޭނެ. އެއީ އެއްތަނަކަށް އެންމެން އައިސް ރެޔާ ދުވާލު ފަސް ފަހަރު ޖަމާވުން އިނގޭތޯ؟ މިއީ ކަންތައް. މިއަށްވުރެ އަދި މި އުޚުއްވަތްތެރިކަމާ ގާތްކަން އުފެއްދުމަށްޓަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި މި އަލް-އިޚާ އިނގޭތޯ؟ މާނަޔަކީ އަޚް ކުރެއްވުން. މިހާރު އެނގިވަޑައިގަންނަވާނެ ފަދައިން މައްކާއިން މަދީނާއަށް ވަޑައިގެންނެވި މީހުންނަށް މި ކިޔަނީ އަޅުގަނޑުމެން ހިޖުރަކޮށްފައި އައި މީހުން މި މުހާޖިރުންނޭ. ދެން މަދީނާގެ ތިއްބެވި ބޭފުޅުން އަޅުގަނޑުމެން މި ކިޔަނީ އެމީހުން ނަޞްރު ދިނީ އަންޞާރުންނޭ. އިނގޭތޯ؟ މައްކާއިން ވަޑައިގެންނެވި ބޭފުޅުން ތެރެއިން ބައެއް ބޭފުޅުން ވަޑައިގެންނެވީ ގާތްގަނޑަކަށް ދެން ހަމަ އަނބިދަރިންނާ މި ހުރިހާ މުދަލާ މި ގެދޮރާ މި ބަގީޗާތަކާ ކަދުރުތަކާ މި ހުރިހާ އެއްޗެއް ދޫކޮށްލައްވާފަ އިނގޭތޯ؟ އެއްވެސް އެއްޗެއް ނެތް، ހުސްއަތާ ގާތްގަނޑަކަށް އިނގޭތޯ؟ އެހެން ވަޑައިގެންނެވީމަ މި ހެއްދެވި ގޮތަކީ މި މަދީނާގެ ތިބި އަންޞާރުން އިސްލާމް ދީނަށް ނަޞްރު ދީ، ކީރިތި ރަސޫލާއަށާ މުސްލިމުންނަށް ދަޢުވަތު ދީގެން މަދީނާއަށް ގެނައި މުސްލިމުންނާ މައްކާއިން ވަޑައިގެންނެވި ބޭފުޅުން ތެރެއިން ކޮންމެ މީހަކާ ކޮންމެ މީހަކު މި ގުޅުވާލެއްވި. ޙަދީޘް ކުރެއްވީ މިސާލަކަށް، އިބްރާހީމް މީ ޢަލީގެ އަޚެކޭ އިނގޭތޯ؟ އެއްބަނޑު އެއްބަފާ މީހެއް ނޫނޭ. އެހެން ހެއްދެވީމަ ވީ ގޮތަކީ، އެނގިވަޑައިގަންނަވާނެ ޙާދިސާތަކަށް ބަލާއިރުގަ، މަދީނާގެ ތިބީ ވަރަށް މުއްސަނދި މީހުން އިނގޭތޯ؟ މުއްސަނދި ބައެއް މީސްމީހުން އޭނާގެ އަޚެއްކަމުގަ ހެއްދެވި މީހާ ގެނެސް މި ވިދާޅުވަނީ ތިމަންނަގެ ވަރަށް ބައިވަރު މުދާ ހުންނާނެ އިނގޭތޯ؟ އެއް އަނބަށްވުރެ ގިނަ އަނބިންވެސް ތިބޭނެ. އެހެންވީމަ ތިމަންނަ ބޭނުންވަނީ ހަމަ ހުރިހާ އެއްޗެއް ބައިކޮށްލާށޭ، ދެބައިކޮށްލާށޭ. ކަލެއަށް އެއްބައި، އަހަރެންނަށް އެއްބައި. ދެން މިދެންނެވިހެން އަނބިންވެސް ދޫކޮށްލާ މިއައީ، އަނބަކުވެސް ނެތް، ވަރަށް ދަތިވާނެތޯ އެހެންވީމަ. އެހެން ތިމަންނަގެ ތިބޭނެ ދެ އަނބިން، އެހެން ކަލޭ ހިތާވާ އަނބަކު ބުނާށޭ، އެމީހަކު ތިމަންނަ ވަރިކޮށްލާ ދޫކޮށްލާނަން އިނގޭތޯ. ދެން މިތާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ އޮންނާނެ ލިބޭތާ ލިބިގަންނާށޭ. ފާޑެއްގެ މޮޓޯ. ލިބޭތާ ލިބިގަންނާށޭ. އިނގޭތޯ؟ ދެން އޭގެ އަނެއްބައި އޮތް އެބައި އަޅުގަނޑު ނުކިޔާނަން. ނުލިބޭތާ ޖަހައިގަންނާށޭ. ނުކިޔާނެ އިތުރުވެސް. އިނގޭތޯ؟ އެ ދެން ފާޑެއްގެ މޮޓޯއެއް ދޮތޯ އެސް. އެކަން ކަން ހިނގާ ގޮތް އެހެން ދޮތޯ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާގެ ޞަޙާބީން މުސްލިމުން އޭރު އިނގޭތޯ، ވަރަށް ރީތި އަޚްލާގެއްގެ ވެރި ބައެއް އިނގޭތޯ. އެކަހަލަ ބަޔަކު ނުފެންނާނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑަކަށް ދުވަހަކުވެސް ނުފެންނާނެ މި ނިޔާވެފަ ވަނީ. މި ވިދާޅުވަނީ ތިމަންނަމެން ތިގޮތަށް ބޭނުމެއް ނޫނޭ އިނގޭތޯ. ތިމަންނަ ބޭނުންވަނީ އަތުން ފައިން މަސައްކަތެއް ކޮށްގެން އެއްޗެއް ހޯދައިގެން ތަނަވަސްކަން ހޯދާށޭ އިނގޭތޯ. ބައްލަވާ އިނގޭތޯ. އެ މިތާ ހިތަށް އެރީ މިވާހަކަ ދަންނަވާނެ މި އިނގޭތޯ. ދެން ތެދެއްމެ ދެންނެވީ މި ހުރިހާ ބޭފުޅުން އެއްވެސް އެއްޗެއް ބޭނުން ނުކުރެއްވީކީ ނޫން. މިސާލަކަށް ހާޖަތްތެރިވެ ތިބި މީހުން ތިބެން އެއްވެސް އެއްޗެއް ކާން ބޯން އެއްޗެއް ވެސް ނެތް. ވަންނާނެ ގެއެއް ވެސް ނެތް. އެހެންވީމަ ގެދޮރުގެ ބޭނުން ކުރެއްވި. މި ދެންނެވީ މި އަޚުވަންތަކަން ބައްލަވާ މިސާލަކަށް ތިމާގެ ޙަލާލް އަނބިމީހާ އެހެން އަޚަކަށް ދޫކޮށްލަން ކެރޭނީ ހާދަ ވަރެއްގެ އީމާންކަމެއް ހުރީމަ އިނގޭތޯ. ހާދަ ގަދަފަދަ ލޯތްބެކޭ ދޮތޯ އެއީ. އީމާންކަމުގެ ލޯތްބެކޭ އިނގޭތޯ. އެހެންވެގެން މި މިސާލު އަޅުގަނޑު މި ގެނައީ މިހާރު މި ޒަމާނުގަ އެހެންނަކުން ނޫން ވާނީ ދޮތޯ. އެއްގޮތަކަށް ވެސް ހަމަ ކުރާހިތްވާ ކަމަކަށް ނުވާނެ އިނގޭތޯ. އެހެންވީމަ މި އިނގޭތޯ މި ކަހަލަ ބައިވަރު މިސާލު އަޅުގަނޑު މަންސޫރު ވެސް ބައެއް މިސާލު ދެއްވަފާނެ ކަންނޭނގެ އިނގޭތޯ. އާދެ، އޭރު އަޅުގަނޑު ކަންނޭ ފެށުމުގަ އަޅުގަނޑު ދަންނަވާނެތޯ. މިސާލަކަށް އަޅުގަނޑު މީހަކަށް އެއްޗެއް ދޭއިރުގަ އަޅުގަނޑު ބަލާނީ ތަންކޮޅެއް ބޭނުން ކޮށްފަ ނުވަތަ ބާވެފަ ހުންނަ އެއްޗެއް ނޫނޭ. އަޅުގަނޑަށް އޭތި ބޭނުން ނުކުރާ ކަހަލަ އެއްޗެކޭ ދެވޭތޯ އޭތޯ. ދެން އަދި އުސްތާޛު ވާހަކަ އަޅުގަނޑު އަދި އިތުރު ތަންކޮޅެއް ފާހަގަކުރެއްޖެ އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ އަމިއްލަ މި ދެންމެގަ މި ދެކެވުނީ އަމިއްލަ ނަފްސަށް އެދޭ ފަދައިން އެހެން މީހަކަސް އެދޭށޭ، ލޯބިވާށޭ، ދެރައެއް ނޭދޭށޭ، އަދި އެހެން މީހަކަށް ދެރައެއް އެދެންވެސް ނޭދޭށޭ. އެހެންނަމަވެސް އިތުރު ތަންކޮޅެއް އަނެއްކާ ސައިސް އަޅުގަނޑަށް މިހެން ހިތަށް އަރަނީ އަޅުގަނޑަށް އަމިއްލަ ނަފްސަށް އެދޭވަރަށްވުރެ ވެސް ބޮޑަށް އަނެއް މީހަކަށް އެބަ އެދެވޭ. މިވެސް ހަމަ މީގެ ތެރެއިން ހިމެނޭނެ ކަމެއްތޯ؟ އާދެ، މީ އަނެއް ހަމަ މި ކީރިތި ރަސޫލާގެ ޒަމާނުގަ ވާގޮތަކީ އެކަލޭގެފާނު އަރިހަށް މި ވަޑައިގަންނަވަނީ މެހެމާނަކު. ދެން އެތާ ތިއްބެވި ބޭބޭފުޅުން ކުރެން އެއްސެވީ އެއްވެސް ބޭފުޅެއް ގޭގެ އެއްޗެއް ނެތްކަމަށް މި ވިދާޅުވަނީ. މިރޭ މާނަޔަކީ މެހެމާންދާރީ އަދާކުރުމުގެ އަރަބިން ތެރޭ އޮންނަ އާދައެއް. އެއްދުވަސް އެއްރޭ އެއްދުވަހީ ވާޖިބެއް. ދެން ތިން ރޭ ތިން ދުވަހު އެއީ އިޚްތިޔާރީ ކަމެއް. ހަމަ ހިލޭ އިނގޭތޯ. ހަމަ ކޮންމެ އަރަބެއްގެ ތެރޭގަސް އޮންނަ ކަމެއް އެއީ. ދެން ކީރިތި ރަސޫލާ ޙަދީޘް ކުރެއްވި އެތަނުން ޞަޙާބީއަކު މި ވިދާޅުވަނީ ތިމަންނަ ކަލޭގެފާނު ގެންދާނެ. ދެން ގެންދާއިރު މިވާ ގޮތަކީ އެރޭ ގޭގަ ކާއެތިކޮޅެއް މިހުރީ ހަމައެކަނި ކުދިވެރިންނަށް ފުދޭވަރަށް އިނގޭތޯ. އިނގޭތޯ. ދެން އަނބިކަނބަލާ އަރިހު ވާހަކަ ދައްކާއިރު ބުނީ މިހެންނޭ މިކަން އޮތީ. ދެން މި ޞަޙާބީއަކު މި ހެއްދެވި ގޮތަކީ ވިދާޅުވީ ކަމަނާ އެކުދިން ކޮންމެސް ގޮތަކުން ނިންދަވާލާށޭ. ކާގަޑި ޖެހެންވާއިރު. ނިންދަވާލާ ތިހުރި އެއްޗެއް މި މެހްމާނާ ގެންނާށޭ. މީ ކީރިތި ރަސޫލާގެ މެހްމާނަކީ. ޚާއްޞަ މެހްމާނަކީ އިނގޭތޯ. އާދައިގެ ބޭފުޅެއް ނޫން. މި މާނަޔަކީ މިހާރު ބުނާ ގޮތުން ވެއްޖެ ވީއައިޕީ. ނޫނީ ވީވީއައިޕީ. އިނގޭތޯ. އެވަރުގެ ބޭކަލެކޭ. މިހެންވީމަ ގެންނާށޭ. ގެނެސް ދެން އަހަރެމެން ވެސް ކާން ތިބި ކަމަށް ހަދާފަ ބައްތި ނިއްވާލާށޭ. ބައްތީގެ ފުށްގަނޑާ މިހެން ކުޅެނީ ކަމަށް ހަދާފަ ނިއްވާލާށޭ. ނިއްވާލާ ދެން ކާ ނިމުނީމަ ދެން ތަށިތަކާ އެއްޗެހި ނަގާ އޮށޯންނާނީ. މިގޮތަށް ރާ، މިގޮތަށް ކަންތައް ކުރެއްވި. ބައްލަވަ، މީ މި ފެނުނީ ދެންމެ ރަމީޒް ތި ވިދާޅުވި. އިނގޭތޯ؟ އެހެންވެގެން މި އަނެއް ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ވެސް ބާވާލެ، ويؤثرون على أنفسهم ولو كان بهم خصاصة ومن يوق شح نفسه فأولئك هم المفلحون. އަނެއް ދުވަހު ކީރިތި ރަސޫލާ އަރިހަށް ވަޑައިގެންނެވިއިރު މިއޮތީ މި އާޔަތް ބާވާލައްވާ. އެނގިވަޑައިގަންނަވާ ރަސޫލާ އިނގޭތޯ މިކަން ހިނގާ ދިޔަ ގޮތް. މިހާރު ބައްލަވާ ތިމާމެން ވެސް ނުކާ ދަރިންނަށް ވެސް ކާން ނުދީ މެހްމާނަކަށް މި އިސްކަން ދިނީ އިނގޭތޯ. މިކަހަލަ ވަރަށް ގިނަ އެހެން މިސާލުތައް ވެސް ހަނގުރާމައިގެ މައިދާންތަކުން ވެސް ފެނިފަ ހުންނާނެ އިނގޭތޯ. މިސާލަކަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހަނގުރާމައިގެ މައިދާނު ޒަޚަމްވެފަ ތިބޭ މީހުންތައް ތިބޭނެ ދޮތޯ. ވެއްޓިފަ ތިބޭއިރުގަ އެމީހުންނަށް ބޭނުންވާނީ ފެންފޮދެއް އެންމެ މުހިއްމު އެއްޗަކަށް. އެހެންވީމަ އުޅޭނެ މި ސާޤީންނޭ ކިޔާ ބައެއް ފެން ހިފައިގެން ދާ ބައެއް. އެހެން ދިޔަ ދިޔުމުގަ މި ވަޑައިގެންނެވި ޞަޙާބީއެއްގެ އަރިހަށް. ވަޑައިގެންނެވި ވިދާޅުވަނީ މި ތިމަންނަޔަށްވުރެ ބޮޑަށް އޭނަޔަށް ކަންނޭނގެ ފެންފޮދެއް ބޭނުން، ގެންދާށޭ ތި ފެންފޮދެއް. އެގޮތަށް ގޮސް ބުރުޖަހާފަ އައިއިރުގަ އެންމެ ނިޔާވެ ނިމިއްޖެ މާނަޔަކީ. އެކަކަށްވެސް ފެންފޮދެއް ނުވެސް ލިބުނު. މިތާ މި ދައްކާދެނީ އިނގޭތޯ މި ފުރާނަ ދަނީ އިނގޭތޯ މިހާރު މި. ފުރާނަ ނިމިގެން ދަނީ، ވަކިވެގެން ދަނީ، އެވަގުތު ފެންފޮދެއް ވަރަށް ބޭނުންވާނެތޯ. އެހެން ނަމަވެސް އަމިއްލަ ނަފްސަށްވުރެ ތިމާގެ އަޚާޔަށް އިސްކަން މިދެނީ. ހަމަ އެހެންމެ އެ ޒަމާނުގެ ބައެއް ޞަޙާބީންނަށް މިސާލަކަށް ބަކަރީގެ ބޮލެއް ކަހަލަ އެއްޗެއް ލިބުނަސް، މި ވިދާޅުވާ ކަމަށް ވަނީ ތިމަންނާއަށްވުރެ ބޮޑަށް ތީގެ ބޭނުން ޖެހެނީ އެ މި ޖެހިގެން ހުރި ގޭ މީހުންނަށޭ، ގެންދާށޭ ގެ. އެގޮތަށް ގޮސް އެ އެއްޗިހިތައް ހަމަ ބުރުޖަހާ ވަނެކަ އަނބުރާ އައިސް އެބަހުރި. އޭގެ މާނަޔަކީ ކޮންމެ މީހަކުވެސް ބޭނުންވަނީ ތިމާނުން އެހެން މީހަކަށް ތިމާއަށްވުރެ ބޮޑަށް އެހީތެރިވާން އިނގޭތޯ. އެ ސިފަ އަޅުގަނޑުމެން ތެރޭގަ މިހާރު ކިހާ ވަރަކަށްތޯ މިއޮތީ ހަމަ ސުވާލު އުފައްދާލާ މި ހިސާބު ދޫކޮށްލާން. އުސްތާޛް، ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ފަހަރެއްގަ ހަމަ ވެދާނެތޯއޭ އިނގޭތޯ. މިސާލަކަށް އެބޭބޭފުޅުންނަށް ދެން ހަމަ އެނގިލައްވާނެ ދެއްތޯ އޭގެ އަޖުރު. މިސާލަކަށް އަޅުގަނޑު އެގޮތަށް އައިމަ އަޅުގަނޑު ދެން މިވަގުތު އަޅުގަނޑަށްވުރެ ބޮޑަށް ގައިމުވެސް ޖެހިގެން ހުރި ގޯތީގެ މީހާ ތީގެ ބޭނުން ތަންކޮޅެއް ބޮޑޭ. މިހެން ދެން އެގޮތަށް ދޫކޮށްލީމަ އަޅުގަނޑަށް ލިބޭ އަޖުރު. އެ އަޖުރުގެ ވާހަކަ އެހެން އަޅުގަނޑުމެން ތެރޭގަ ނެތީ ކަމަށް ފަހަރެއްގަ ވުން އެކަށީގެންވޭ. ކޮންމެސް ވަރަކަށް މީން އަލިއަޅުވާދެއްވާނެތޯ. މިސާލަކަށް އަޅުގަނޑު ހަމަ ބޭނުންވެދާނެ ފަހަރެއްގަ އިނގޭތޯ ދޭން ވެސް. އެކަމަކު ވެސް ހަމަ ހިތް ނުތަނަވަސްވަނީ. އެކަމަ ހިތް ތަނަވަސްވާނެތާއޭ އޭގެ ރިޓާން އަޅުގަނޑަށް އެނގެންޏާ ބޮޑަށް. ދެއްތޯ؟ ކޮބާތޯ މި ދެވަނަ އެއްޗަކީ؟ އަދި ތީގަ މި އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކަން ކުރަން ތިމަންނައަށް މިކަން ކޮށްފިއްޔާ ލިބެން އޮތީ ކިހާ ވަރެއްކަން. އެގޮތުން މި ބައެއް ކަންތައްތަކަށް ހުންނާނެ އާއްމު ދަލީލުތައް، އާއްމުކޮށް އައިސްފައި ބައެއް ކަންތައްތައް ހުންނާނެ މިކަން ކޮށްފިއްޔާ މިކަން ވާނޭ ވެސް. ހަމަ އެފަދަ މި އުޚުއްވަތްތެރިކަން، މި އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވުން، އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލާ އޯގާތެރިކޮށް ހިތުން. މި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުން އެތައް ބައިވަރު ދަލީލުތައް މިކަމަށް ދަލީލު. އަނެއްހެން ބުނާ މުޅި ދީން އެމައްޗަށް ބިނާވެގެން މިއޮތީ މި އެކުވެރިކަމާ، އުޚުއްވަތްތެރިކަމާ އެކީގަ އުޅޭ މުޖުތަމަޢެއް ބިނާކުރަން. އެގޮތުން ޝޭހު ވާހަކަ ވެސް އެނގެންދޭ އެންމެ ފުރަތަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ދޫކުރާ މަދީނާ ހިޖުރަ އެންމެ ފުރަތަމަ ކުރެއްވި ކަމަކީ އުޚުއްވަތްތެރިކަން ގާއިމްކުރުން. އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބި އުފެއްދެވި. އެ އުފެއްދެވި ލޯބީގެ ވަރުގަދަކަން ޝޭހު މިސާލުތަކުން މިއައީ. މި ތިމާގެ އަތުގަ ހުރި މުދާތައް ދެފަޅި ދެބަޔަށް ބެހުން. ތިމާ ގޭގެ މީހުންނަށް ވެސް ވާވަރަށް ނެތީސް މެހުމާނާޔަށް އިސްކަން ދިނުން. އެނގޭ ދައްކައިފިއްޔާ މެހުމާނާ ނުކާނެކަން. އެހެންވެ އަސްލު ބޮކި ނިއްވާލީ އެތާގަ މި ފުޅިބައްތި ނިއްވާލީ. އެ ނިއްވާލާފަ އެންމެން ވެސް ކާކަމަށް ހެދުން. އެހެންވެ މި ދެން އައިސް ފެން ހަނގުރާމައިގެ މައިދާނުގަ ތިމާގެ އަޚާއަށްވުރެ އަނެކާޔަށް ފެނަށް އިސްކަން ދިނުން. އެހެންކަމުން މި މުޅި މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް މީގެ އެންމެ ޙަދީޘަކުން އަޅުގަނޑުމެން ހަގީގަތުގަ ފުދޭ މިއަށް ޢަމަލު ކުރަން. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ދެންނެވި ޙަދީޘް لا يؤمن أحدكم. ވާގެ އެއްވެސް މީހަކު އީމާންވި ކަމަކަށް ނުވޭ ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ ވަރަށް ނުވަތަ އެއްވުރެސް ބޮޑަށް އަނެކާޔަށް ހެޔޮކޮށް ހިތުމަށް ދާންދެން ނުވަތަ ލޯބިކޮށްފުމަށް ދާންދެން. އެހެންވެ މީގެ މާ ގިނަ މި ދަލީލުތަކެއް ކޮންމެހެން ބޭނުމެއް ނުވޭ އިއްބެ އިނގޭތޯ. އަޅުގަނޑުމެން ވީ، އަޅުގަނޑުމެން މި ގަބޫލުކުރާ ހިތުން ތެދުކޮށް، ގަބޫލުކުރަން ވަރުގަދަ ގަބޫލުކުރުމެއް. ތިމަންނަޔަށް މީތި ﷲއަށްޓަކާ ދީފިކަމުގަ ވާނަމަ ތިމަންނަޔަށް އެއަށްވުރެ އަޖުރު މަތިވެރި ވެގެން ދާނެކަން. ދުނިޔޭގަ ވިޔަސް ނުވަތަ އާޚިރަތުގަ ވިޔަސް. އެހެންވެ، އަޅުގަނޑުމެންގެ ޞަޙާބީ ބޭކަލުން، އެބޭކަލުންގެ މި މައިގަނޑު ޢަޒުމަކީ، އެބޭކަލުންގެ އެންމެ ވަރުގަދަ ޢަޒުމަކީ އާޚިރަތް ކާމިޔާބު ކުރުން. އާޚިރަތް ކާމިޔާބު ކުރުމަށްޓަކާ ދުނިޔޭގެ ކަންތައްތައް ކުރަނީ. އެހެންވީމަ ދުނިޔެއާ އާޚިރަތާ އެކީގަ އެބޭކަލުން އެދިޔައީ. އެ އާޚިރަތުގެ އެންމެ ތަންފުކެއް އެބޭކަލުން ދުލެއް ނުކުރައްވާ. ދެން ހަމަ އެފަދައިން އެ ޒަމާނުގެ ލޯބި އުފެއްދެވުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ކަންތައް، ބައިވަރު ކަންތައްތައް އެގޮތުން ބައިވަރު މިސާލުތަކަށް ވެސް އައިސް ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްބަޔަކު އަނެއްބަޔަކަށް ސަލާމް ފެތުރުން. މިވެސް ލޯބި އުފެއްދުމަށްޓަކާ ކުރެއްވި ކަމެއް. އެހެން އެއްބަޔަކު އަނެއްބަޔަކަށް ދިމާވެ ސަލާމް ގަލާންކޮށް، ސަލާމުގަ މި ބުނަނީ އިއްބެ، السلام عليكم ورحمة الله وبركاته. ތިމަންނަގެ ފަރާތުން ކަލޭމެންނަށް ސަލާމެއްކަން ހުއްޓޭ. އަހަރެންގެ ފަރާތުން ސަލާމެއްކަން އެބަ ހުއްޓޭ. އެހެން އަނެއްކޮޅުން މި އޭގެ ރައްދު ތިމަންނަގެ ފަރާތުން ވެސް ސަލާމެއްކަން އެބަ ހުއްޓޭ. އެހެން ފުރަތަމަ ވެސް މި އިނގެނީ ދެމީހުން ބައްދަލުވެ، ދެމީހުންނަކީ އެކަކު އަނެކަކު ކިބައިން ސަލާމެއްކަން ހުރި ދެމީހުންކަން. އެހެންވީމަ، ސަލާމް ފެތުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާ. އެގޮތުން ޙަދީޘެއްގަ މިނެ، لا تدخلون الجنة حتى تؤمنوا. ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު ސުވަރުގެ ނުވަންނާނެ އީމާން ނުވާހާ ހިނދަކު. ولا تؤمنوا حتى تحابوا. އަދި އެއްވެސް ބަޔަކު އީމާންވި ކަމުގައެއް ނުވެޔޭ، އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިކޮށްފުމަށް ދާންދެން. أولا أدلكم على شيء إذا فعلتموه تحاببتم. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ކިޔައިދެއްވަން ހެއްޔޭ، ބަޔާންކޮށްދެއްވަން ހެއްޔޭ، އެކަމެއް ކޮށްފިކަމުގައި ވާނަމަ އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބި އުފެދޭނެ ކަމެއް. އެ ޞަޙާބީ ބޭކަލުންނަކީ އެފަދަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ފެންބޮވައިގެންފަ ތިބޭނެ އެފަދަ ކަމެއް. އެހެންވެ ވަގުތުން ޞަޙާބީ ބޭކަލުން އެކަމަށް އިޖާބަ ދޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަން، "أفشوا السلام بينكم." ތިޔަބައިމީހުންގެ ތެރޭގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ސަލާމް ފެތުރުން، ސަލާމް ފަތުރާށޭ. އެހެން ދިމާވެ. އެހެންކަމުން ބައެއް ރިވާޔަތްތަކުގަ ހުރޭ ޞަޙާބީ ބޭކަލުން މިހެން ހިންގަވާ ވަޑައިގަންނަ އެއްފާރު މިހެން ފާރަކުން ނިވާވަނީ. ނިވާވެފަ ދެން ފެންނަ އިރުގަ އަނެއްކާ ސަލާމް ގޮވާ، ސަލާމް. އެހެންވެ އެއީ އެބޭކަލުން ހަމަ އެއްބޭކަލުން އެއްބޭކަލުން ލޯބި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘެއް ދޮގެއް ނޫން، އެހެން ނޫންތޯ؟ ޠަބްޢަން. އެހެންވެ މި ވަޙީގެ ޒަރީޢާއިން އައިސްފަވާ ބަސްފުޅުތައް. އެހެންވެ އެކަލޭގެފާނުގެ އިރުޝާދުތަކަށް އަޅުގަނޑުމެން ތަބާވާ ކަމުގަ އަޅުގަނޑުމެން ތެރޭގަ ލޯބި އުފެދޭނެ. ދެން ހަމަ އެހެންމެ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުން، ތިމާގެ ގޭގެ ގެންގުޅޭ ސާމާނު. އަޅުގަނޑު ދިވެހިންގެ ކުރީގަ އަޅުގަނޑު ހީވަނީ މާ ބޮޑަށް އޮތްހެން އެ ކަންތައްތައް. އަޅުގަނޑުމެން ކުޑައިރުވެސް ހަމަ އެއްގެން އަނެއްގެން އަންނާނެ. މި އާންމުކޮށް ބޭނުންވާ ސާމާނުތައް، ތެލިތަކާ، އުނދައްޔާ، މި ކަހަލަ ޒާތްޒާތުގަ ގެންގުޅޭ، ހިފާ ގެންގުޅޭ، އެއްބަޔަކު އަނެއްބަޔަކަށް ބޭނުންކުރޭ، ޝެއާ ކުރެވޭ އެއްޗެހި ހަމަ ހޯދުން. އޭގެ ސަބަބުން ވެސް އަސްލު ލޯބި އެބަ އުފެދޭ. އެހެންކަމުން މި އަޅުގަނޑުމެންގެ ދީނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުން ވެސް ވަރަށް ބޮޑަށް އެކަލޭގެފާނު އިރުޝާދު ދެއްވާ އަދި އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން ނަމޫނާ ވެސް އެބަ ފެނޭ. މިސާލަކަށް، އެއް މިސާލެއް ދަންނަވާލަ، ޢާއިޝަތުގެފާނުގެ ގަނޑުވަރުކޮޅުގަ ވަރަށް ކުޑަކުޑަ ކަދުރުކޮޅެއް ކިރިޔާ އެކަމަނާއަށް ވާވަރު ރޯދަ ވީއްލަން. މީހަކު މިއަންނަނީ ބަނޑުހައިވެގެން ކަދުރުކޮޅެއް ބޭނުން. އެކަމަނާ ދެއްވި. ދެން ފަހުން އެކަމަނާގެ ޚާދިމް އެކަމަނާ ގާތުގަ މި ދަންނަވަނީ، ކަމަނާ ރޯދަ ވީއްލާނެ އެއްޗެއް ނެތޭ މިހާރު. ދެން ހަނދާން ވެސް ވި ރޯދަކަން ވެސް. އެހެންވެ އެކަލޭގެފާނު ގަނޑުވަރުކޮޅު އެކަލޭގެފާނު ތަރުބިޔަތު ކުރެއްވި ގޮތް އެއީ. އެހެންވެ އެކަލޭގެފާނު ވެސް އެންމެ ފުރަތަމަ އެކަލޭގެފާނު އަތުގަ ވެސް އެއްޗެއް ހުރެއްޖެ ކަމުގަ އެކަލޭގެފާނު އަމިއްލަ ނަފްސަށްވުރެ ވެސް ބޮޑަށް އެކަލޭގެފާނު ވެސް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބި ކުރައްވާ މުޖުތަމަޢުގެ އެހެން މުސްލިމް އަޚުންނާ އުޚްތުންތަކާ. އަދި އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ މުސްލިމު ނޫން ކަމުގަ ވީ ނަމަވެސް، އަނެކުންނަށް ވަރަށް ބޮޑަށް ހެޔޮކޮށް ހިތާ. ހަމަ އެހެންމެ އިއްބެ މި ޖާރުންނަކީ އަވަށްޓެރިން. އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތުމަށް ވެސް، އެއީ އަދި ކާފަރެއް ކަމުގަ ވީ ނަމަވެސް، މުސްލިމެއް ކަމުގަ ވީ ނަމަވެސް، އެމީހުންނަށް ހެޔޮކޮށް ހިތުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ އަންނާނެ، ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންވި ކަމުގަ ނުވެޔޭ، އެމީހާގެ ޖާރަށް، އެމީހާގެ އަވަށްޓެރިޔާ ހެޔޮކޮށް ހިތާފުމަށް ދާންދެން. އެހެންވީމަ، އެއީވެސް ހަމަ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އެދޭ ކަންތައްތައް ނުވަތަ އެއަށްވުރެސް ބޮޑަށް އަނެކުންނަށް އެދުން. މިކަންތައްތައް އަޅުގަނޑުމެން ވީ ހިތުން ތެދުކޮށް ގަބޫލުކުރަން މިކަން ކޮށްފި ކަމުގަ ތިމަންނަމެންނަށް ސުވަރުގެ ދިޔުމަށް މަގުފަހިވާ ކަންތައްތަކެއް ހައްތާވެސް މި ހުންނަނީ. އަތުން ގެއްލިގެން ނުދާނެ. މިސާލަކަށް ތިމާ އަތުގަ މި ކާއެއްޗެއް ހުރެގެން ވިޔަސް ތިމާގެ އަވަށްޓެރިޔާ ކާނެ އެއްޗެއް ނެތިއްޖިޔާ ތިމާ ދޭންވީ. އެއީ ރިޒުގަކީ ﷲ ދެއްވާ އެއްޗެއްކަން ފުރަތަމަ ގަބޫލުކޮށް، ތިމާ އޭނަ ދިނުމަކުން ތިމާއަށް އުންޏެއް ނުވާނެކަން، ތިމާ މި ދުނިޔެ އަޅާ ދާނީ ތިމާގެ ހުރިހާ ރިޒުގެއް ބޭނުންކޮށް ނިންމާފަކަން. އެހެންވީމަ ދެންމެ ޝޭހު ދެންނެވި ވާހަކަ ހުރިހާ ޞަޙާބީ ބޭކަލުން އެއްކަލަ މި މަސް މި ފޮނުވާލަނީ އަނެއްގެ ޖެހިގެން ހުންނަ ގެ، ޖެހިގެން ހުންނަ ގެ. އެހެންވީމަ އެބޭކަލުން ވަރަށް ވަރުގަދައަށް ގަބޫލު ކުރައްވާ، އެބޭކަލުންގެ ރިޒުގު އެބޭކަލުންނަށް ލިބޭނެކަން. އެހެންވެ އެ އަގީދާއާ ވެސް އެކީގަ ކުރިއަށް ދިޔާމަ އަޅުގަނޑު ހިތުން މި ކަންތައްތައް ރަނގަޅުވާނެ އިތުރަށް. އަދި އަޅުގަނޑުގެ ދެން މި ވަގުތުވެސް ކުޑަކުޑަ ތަންކޮޅެއް ނުތަނަވަސްވޭ. އެހެންނަމަވެސް ހަމަ ވަރަށް މުހިއްމު ވާހަކައެއް އަޅުގަނޑު މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢާ ކޮންމެސް ވަރަކަށް ގުޅުވާލާފަ އިނގޭތޯ. މަހުރާތު. މި ޒަމާނަކީ ދެން އަޅުގަނޑު މިހާރު ވަރަށް ބޮޑަށް އައިސްގެން އުޅޭ ޓްރެންޑެއް މި ގަސް އިންދުމުގެ ޓްރެންޑް އިނގޭތޯ. މި ޒަމާނުގެ ބޯޅަ މިހާރު މާލެ ތެރޭގަ ވަރަށް ގަދަ އެކި ރަށްރަށުންނާ އަތޮޅުތަކެއް މިހެން ގެނެސް ވެސް. ދާދި ފަހަކުން އަޅުގަނޑަށް ހަމަ މީގެ ހަފްތާއެއްވަރު ކުރިން ހަމަ ހަނދާންވަނީ އެގޮތަށް ގެނަ ގަސްތަކެއް ބޭފުޅަކު. ދެން އެ އެންމެ ގަހެއް އިނީ އޭގެ. އިނގޭތޯ؟ ގާވަރު ގަސްތަކެއް ގެނައިރުގަ ދެމީހުން ބޭނުންވި އެންމެ ގަހެއް އިނީ. ދެން އެހެންނަމަވެސް އެތަނުން އަޅުގަނޑު ފެނުނު ވަރަށް ރީތި މިސާލެއް އަޅުގަނޑު ހިތަށް އެރި ހަމަ ހުރިހާ ބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަމޭ. އެއީ އޭތިގެން ކުރިއަށް ބުރިކޮށްލާފަ އަނެކަކަށް ދީފަ ބުނީ މީތި އިންދާށޭ މީތި ފަޅާނެ ވަރަށް އަވަހަށް. އޭނަ ގަހެއް ލިބުނީ އަނެކަކަށް ވެސް ހަމަ އިންނާނެތާ ގަސް. އަދި ކުރިއަށް މިހެން ތަންކޮޅެއް ބުރިކޮށްލުމަކުން އޭނައަކަށް މާ ބޮޑު އެއްޗެއް އުނިވެސް ނުވޭ، ގަހެއްވެސް ހަޑިއެއްވެސް ނުވޭ. އެހެންވީމަ އެކަހަލަ ލޯބިތަކެއް ހުރެދާނެ ދެއްތޯ ހަމަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަވެސް މިހެން. އެކަހަލަ އެއްވެސް އެއްޗެއް ހުރިތޯ އަޅުގަނޑުމެން ތެރޭގަ މިހެން ފާހަގަކުރެވޭ މި އަދި ބޮޑަށް އިތުރުކޮށްލެވޭ އެކަހަލަ ކަމެއް؟ ހިންގަވާ. ކުރިން އަޅުގަނޑުމެން ތެރޭގަ ހުރި ބައެއް އާދަކާދަ ހަނދާނަށް ގެންނަމާ އިނގޭތޯ. ދެން ތިކުދިން ނޭނގެ އަޑުއަހާނެ ކަމެއް އިހު ޒަމާނުގަ ރޭގަނޑެއްގެ ވެސް ދުވާލެއްގެ ވެސް ގެއެއްގެ ތެރެއިން މި ތެއްޔެއްގެ ފުލުގަ މިހެން އުނދުޅި ކާރުވާލާ އަޑު އިވިއްޖިއްޔާ، ޖެހިގެން ހުންނަ ގެއިން ކާއެއްޗެހި ގެންނާނެ. ކޮބާތޯ އޭގެ މާނައަކީ؟ މިގެއިން ކާއެއްޗެހި ހުސްވެއްޖެ. އިނގޭތޯ؟ އިނގޭތޯ؟ މިހިރީ އިނގޭތޯ ހަމަ މުސްލިމުން ކަމަށް ވާތީ އަޅުގަނޑުމެން ތެރޭގަ ހުރި ކަންތައްތަކެއް. ހަމަ އެހެންމެ މިސާލަކަށް ބަލަމާ ހިންގަވާ، މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މީހުން ނިޔާވުން ތަންކޮޅެއް ގިނައިން އެބަދޭ. މީހަކު ގެޔަކުން ނިޔާވެއްޖިއްޔާ އިނގޭތޯ؟ އެމީހެއްގެ ސަންދޯއް ޖެހުމާ، ކަށުކަމާ ކިމީ ކަންތަކާ ހުރިހާ ކަމެއް ކޮށްދޭން އަންނާނެ ވަށާގެން ތިބި އަވަށްޓެރިން. އެ ގޭ މީހުންނަކަށް އެއްކަމެއް ކުރާކަސް ނުޖެހޭނެ އިނގޭތޯ؟ އިނގޭތޯ؟ ހަމަ އެހެންމެ ކުރީ ޒަމާނުގަ އޮޑިދޯނި ފަހަރު ބާލާ އެހެލަ ކަންތައް ކުރަން ޖެހޭ ދޮއްތޯ؟ ހަމަ ރައްޔިތު އެންމެން ކަހަލަ ގޮތަކަށް އައިސް އެކަން ކޮށްލަދޭނެ އިނގޭތޯ؟ އަގެއް ނުނަގާނެ. ފީއެއް ނޯންނާނެ އިނގޭތޯ؟ އުޖޫރައެއް ދޭކަށް ނުޖެހޭނެ. ކާންދޭކަސް ނުޖެހޭނެ އިނގޭތޯ؟ އިނގޭތަ؟ މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ތެރޭ މިކަންތައްތައް ހަމަ ހުރި އިނގޭތަ؟ ހަމަ އެހެންމެ މިސާލަކަށް މި ރޯދަ އީދަށް ވެލިލުން ހަމަ އޮންނަ ކަމެއް. ގޭގެ ނިކަން ކުރީގަ ހުންނަ މި ތަޅުމެއް ނޯންނާނެތޯ އެހެންވީމަ. އެއީ މީހުން އަރާ ހިނގާ ކުޅު ޖަހާ މި ހުރިހާ ކަމެއް ހުރި ވެލިތައް ނަގާ ބޭރަށް މަގުމައްޗަށް އުކާލާފަ ރީތި ދުންވެލި ލާނެ. މިކަމުގަ ވެސް ހަމަ ވަށައިގެން ތިބޭ މީހުން އައިސް އެހީތެރިވެދީ މިކަހަލަ ކަންތައްތައް ކޮށްލަދީ އުޅެނީ އިނގޭތޯ. ދެން ބައްލަވާ މީގަ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ބަލާއިރުގަ އެކަލޭގެފާނު އެބައިން ޙަދީޘް ކުރާ ތިބާގެ ގޭގަ ރިހައެއް ގަރުދިޔައެއް ސުޕެއް އެއްޗެއް ކައްކަންޏާ ތަންކޮޅެއް ގިނަ ފެން އަޅާށޭ. ކީއްކުރަންތޯއޭ؟ ފަހަރެއްގަ ކައިރީ އުޅޭ އަވަށްޓެރިޔަކަށް އެތިކޮޅެއް އެތިފޮދެއް ދޭން ޖެހިދާނެ. ބަލާ އަތުވެދާނެ ނޫނީވިއްޔާ ގެންގޮސްދޭށޭ. ހަމަ އެހެންމެ އެ މީރު ވަހެއް ދުވާ އެއްޗެއް ގޭގަ ކައްކަންޏާ ކައިރީ ތިބޭ މީހުންނާ ހަމަ ވަސް ޖެހޭނެ ދޮއްތޯ؟ ވަސް ޖެހޭ އިރުގަ މިސާލަކަށް އޭގެ ތިބޭނެ އެއްޗެހި ކާން ބޭނުންވާ މީހުން ނޫނީ ކުޑަކުދިން. އެހެން ވެއްޖެއްޔާ އެތިފޮދެއް އެތިކޮޅެއް ގެންގޮސްދޭށޭ. އިނގޭތޯ؟ ވަރަށް މީރު އެއްޗެއް މި ކައްކަނީ. ބައެއް ފަހަރު މިސާލަކަށް ފިޔާ މީރުކޮށްލާގެން ވަގާރުކޮށްލާ މިހެން ކައްކާއިރުގަ އެ ޖެހޭ މީރު ވަސް އެއީ ހަމަ ކުއްލިއަކަށް އެއްޗެހި ކާލާ ހިތްވާނެ އިނގޭތޯ މީރުކަމުން. މި ކަންކަން މީ ރަސޫލާގެ ސުންނަތާ ހަމައިން އަޅުގަނޑުމެންނާ ހަމައަށް ވާރުތުވެފަ ހުރި ކަންތައްތަކެއް. އެކަމަކު މިހާރު ވާގޮތަކީ މީހުން މި އުޅެނީވެސް މަތިމައްޗަށް މިހެން ބުރިބުރިއަށް އިނގޭތޯ. އެހެން އުޅުނީމަސް އަޅުގަނޑުމެންނަށް މި އޮންނަ ގުޅުންތަކާ އެއްޗެހި ވަރަށް މަދު. ހަމަ އެހެންމެ އީދު ރޯދާގަ މި ހަދިޔާ ބަދިޔާ ބަދަލު ކުރުން ކުރީ ޒަމާނުގަ އޮވޭ އިނގޭތޯ އެކަން ވަރަށް ބޮޑަށް. ފަރިވަޅުތަކާ އެއްޗެހި ހަދައިގެން އެއްގެޔަކަށް އަނެއް ގެންދާން ގާތްތިމާ މީހުންނަށް. މިހާރު އެ ކަންކަން ގާތްގަނޑަކަށް ހަމަ މިއޮތީ ނިމިފަ. ކޮންމެ ގެޔަކަށް ވެސް ގޮސް ހަމަ ހޮޓަލަކަށް ވަނުމެކޭ އެއްގޮތް އިނގޭތޯ. ދެން ހަމަ އެކަހަލަ ގޮތަކަށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ހިތަށް އަރަނީ މިކަހަލަ ޕްރޮގްރާމްތަކުގެ މި ވާހަކަ ދެއްކުމުގެ ބޭނުމަކީ މިހާރުވެސް އަޅުގަނޑުމެންނަށް މިކަންކަން ހަމަ އާލާ ކުރެވިދާނެ. އަދި މިހާރު ގުޅާލަން މާ ފަސޭހަވާނެ. ކުރީ ޒަމާނު ޖެހެން ދާންތަ ހަމަ ގެޔަށް ދޮއްތޯ؟ ހަމަގައިމުވެސް މުއާމަލާތުގެ ބައި ކުރިއަށްވުރެ އެތައް ގުނައެއް ހާސް ގުނަ ފަސޭހަވާނެ. ކީއްތޯ ވާން މިސާލަކަށް ގުޅާލާ ބުނަން މިގޭ މިއަދު އެބަހުއްޓޭ ވަރަށް މީރު އެއްޗެއް ކައްކާލާ އެތިކޮޅެއް ބަލާ އަންނާށޭ. ދެވެން ނެތިއްޔާ އިނގޭތޯ. އެހެންވީމަ ހިތަށް އަރަނީ އެއީ ހަމަ އަޅުގަނޑުމެން ތެރޭގަ މި ލޯބި އިތުރުވާ، ލޯބި ދަމަހައްޓާނެ، އެކަކު އަނެއް ދެކެ ލޯބި އިތުރު ކުރެވޭނެ ގޮތެއް. އެ ތިމާ މީރު އެއްޗެއް އެހެން މީހުންނަށް ހަމަ ދެވެނިއްޔޭ އިނގޭތޯ. މިކަހަލަ ގޮތްތަކެއް އެބަ ހުރޭ އިނގޭތޯ. މި ނިމުނީކީ ނޫން، ބައިވަރު މިކަހަލަ ވަރަށް ގިނަ ކަންތައް ހަމަ އަޅުގަނޑުމެން ތެރޭގަ ހުރި އިނގޭތޯ. އަދި ވަގުތުވެސް ކުޑަކޮށް ނުތަނަވަސްވުމާ އެކީގަ އަޅުގަނޑު ޕްރޮގްރާމް މިއަދު ނިންމާލަން ގަޑި ޖެހުމާ އެކީގަ. އެހެން ނަމަވެސް ހަމަ ވަރަށް ކުޑަކުޑަކޮށް ހަމަ އަޅުގަނޑު ދަންނަވާލާނަން ޕްރޮގްރާމް ކުޑަކުޑަ ޚުލާސާއެއް. އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމްގެ މައިގަނޑު ގޮތެއްގަ މި ދެއްކީ އެކަކު އަނެކަކަށް ނުވަތަ އަޅުގަނޑުގެ އަޚާ ނުވަތަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް އެދޭ ފަދައިން އަނެކަކާޔަށް ނުވަތަ އަޅުގަނޑުގެ އަޚާޔަށް އެދުން. އަދި އެ ހިސާބުން ވެސް ނިމުނީކީ ނޫން، އޭނާއަށް ދެރަގޮތެއް ވެސް ނޭދުން. އަދި އެ ހިސާބުން ވެސް އަޅުގަނޑަކަށް ނުނިމޭ. އުސްތާޛު އަޅުގަނޑުމެންނަށް ވަރަށް ނުރައްކާތެރި އެއްޗެއް، މި ޒަމާނަށް ތަންކޮޅެއް އުނދަގޫ އެއްޗެއް ހުށަހަޅާ ދެއްވާފަ. އެއީ އަޅުގަނޑު ނަފްސަށް އެދޭ ވަރަށް ވުރެ ބޮޑަށް އަނެއް މީހާއަށް އެދުން. މި ދެން މި ޒަމާނަށް ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް ވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް މަސައްކަތް ކޮށްލާފިޔާމު ނުކުރެވޭނެ ކަމެއް ވެސް ނޫން. އަދި މީގެ އަޖުރަށް ވިސްނާފިޔާމު ނުކޮށް ދޫކޮށްލާވަރު ކަމެއް ވެސް ނޫން. އެހެންވީމަ މިއަދުގެ މި ލިބުނު ފިލާވަޅުތަކާ އެކީގަ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނީ. ޕްރޮގްރާމް ދުރާ ގާތުން ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން، ޚާއްޞަކޮށް އަޅުގަނޑުގެ މި މައުޟޫޢަށް އިންސާފު ކޮށްދެއްވާނެ ދެ އުސްތާޛުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އުއްމީދު ކުރަނީ އަދިވެސް މިކަހަލަ މައުޟޫޢަކަށް އަޅުގަނޑުމެން ބައްދަލުވާނެ ކަމަށް އިނގޭތޯ. އިންޝާﷲ މާދަމާވެސް މީގެ މުޅިން އާ ޕްރޮގްރާމެއް ތިޔަބޭފުޅުންނާ ބައްދަލު ކުރާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު އިބްރާހިމް ރަމީޒް ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.